กั๋นนะ อันนี้เอาแบบเก่าไว้ก่อนเนาะ กำเดียวก่อน ก่อนจะเอิ่นเอ่ยไปตังสถานีวิทยุต่างๆ เฮาก็มาไหว้พระสวดมนต์นี่ก่อนเน้อ ศรัทธาเน้อ ไหว้พระสวดมนต์ก่อน ตื่นกั๋นมาแล้วบ่ กั๋นตื่นก็หลับอยู่หั้นเนาะ มันเป๋นหยังอะเนาะ พักผ่อนสายต๋าเป๋นดีตี้สุด อ้าว จะสวดมนต์ไหว้พระกั๋นเน้อ โรงบาลเขาลุกมากั๋นแล้วเนาะ หลวงโอนเขาเนาะ อ้าว ไหว้พระ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจารณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะธัมมะสารถิ สัทธาเทวะมนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปันนะยิโก ปัจจัตตัง เวทิตาโป วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะติตัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคละ เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีกะระณีโย อนุตตรัง ปุญญะเขตตัง โลกัสสาติ จายันโต โพธิยา มูเล สักกายานัง นันทิวัตตโน เอวัง ตวัง วิจโย โหหิ จยสุ จยมังคะเล อัปปะราจิตะปัลลังเก สีเส ปัทวิปุคคะเล อภิเสเก สัพพะพุทธานัง อาคัปปะโต ปะโมทะติ สุนักขะตัง สุมังคะลัง สุปะภาตัง สุหุตติตัง สุขะโน สุมุหุตโต จะ สุยิตถัง พรหมจาริสุ ปะทักขิณัง กายะกัมมัง วาจากัมมัง ปะทักขิณัง ปะทักขิณัง มโนกัมมัง ปะณิธิเต ปะทักขิณา ปะทักขิณานิ กัตวานะ ละภันตัตเถ ปะทักขิเณ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มาเต ภ ภวัตวันตราโย สุขี ทีฆายุโก ภวะ อภิวาทนสีลิสสะ นิจจัง วุฑฒาปจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง เอาแล้วบ่ ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็ได้สวดมนต์กล่อมไปเนาะ พุทธคุณ ธรรมคุณ สังฆคุณ คุณพระติไตรรัตนะผ่านแผ้ว พระแก้วเจ้าตังสามประก๋านเนาะ คุณป้อคุณแม่ คุณปิตามารดา คุณครูบาอาจ๋ารย์ ปกป้องคุ้มครองฮักษายังครูบาอาจ๋ารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการเนาะ พระภิกษุสามเณรเจ้าจุ๊ต๋นจุ๊องค์ทุกวัดวาอาราม หื้อได้อยู่ดีมีสุขเน่องอกงามไพบูลย์ในพระพุทธศาสนา อยู่ก้ำจูปู๋จาศาสนาไปเหิงเมินนานเนาะ โผดเมตต๋าปารมกับป้อออกแม่ออกศรัทธานะ มานาบุญตี้เปิ้นมาทำบุญ ตานโก๊ะข้าวโก๊ะน้ำก็ดี โผดแผ่เมตต๋าเปิ้น ปิ๊นเปิ้นต๋ายก็ไปโผดเมตต๋าเปิ้นเนาะ ขอหื้อมีสะหลีตีฆาอายุหมั้นยืนยาว ตลอดเถิงป้อออกแม่ออกศรัทธา ก็ขอหื้ออยู่ดีมีสุขเน่อเนาะ มีสุขภาพพลานามัยสมบูรณ์แข็งแรง คนเฮานี่มันมีหยังเปงสักอย่าง มีหยังเปงเต้ากับเฮามีอายุ มีความสุขโดยความมีโรคภัยไข้เจ็บนี่นะ สุขภาพร่างกายสมบูรณ์แข็งแรง มีโรคภัยไข้เจ็บมาเบียดเบียน โรคเก๊า เบาหวาน ไขมัน ความดันต่างๆ บ่มีอี้นะ ผ่านหมดอี้นะเนาะ โอ้ มันสุขอกสุขใจ๋ เปิ้นกิ๋นได้กิ๋น ได้กำกิ๋น เปิ้นกิ๋นได้กิ๋น เปิ้นแอ่วได้แอ่ว ไปตี้ไหนก็ได้หมดอะ มันสุขอกสุขใจ๋ ฉะนั้นก็ญาติโยมตังหลายเนาะ วันนี้ก็ขอเอิ้นเอ่ยไปตังสถานีวิทยุตี้เปิ้นได้ต้อนฮับเฮามา สายหลักของเฮา วันนี้เปิ้นดีมาตลอดเน่อ มีคึกคักเน่อ เปิดเพลงฮับตั้งแต่ตี 2 เกิ่งมาแล้ว ขอบคุณเน่อ ท่านพระมหาประสิทธิ์ก็ดี ตุ๊ปี้อรุณ ตุ๊ปี้อู๋เขาเนาะ สถานีวิทยุท้องถิ่นคลื่นพระพุทธศาสนา และจริยธรรมจังหวัดเชียงใหม่ FM 96.0 เมกะเฮิรตซ์ โดยมูลนิธิพระบรมธาตุเจ้าดอยสุเทพเน่อ ออกอากาศตี้ห้องส่งวัดยางกวง โดยมีท่านพระครูปลัดสุรเดช สิริสุวรรณโณ ครูบาเจ้าวัดยางกวงเน่อ ได้เปิดฮับสัญญาณไป ลิงก์สัญญาณไปแล้ว ขอบคุณตุ๊ปี้อู๋เขา เรียบร้อยไปเนาะ แล้วก็สถานีของคณะสงฆ์อำเภอฝาง โดยมีเมตตาบารมีธรรม หลวงป้อพระครูสุจิตานุรักษ์ ด็อกเตอร์ เจ้าคณะอำเภอฝาง FM 100.25 เมกะเฮิรตซ์ ตั้งอยู่วัดน้ำบ่อซาววา วัดพระบาทอุดมน้ำบ่อซาววาเนาะ โดยตุ๊ปี้เจริญ โชติธัมโม ตุ๊ปี้เจริญเปิ้นก็ลิงก์สัญญาณไปละ ก็เกี่ยวสัญญาณไปละ ตี้วัดพระบาทอุดมน้ำบ่อซาววา สำนักวิปัสสนา อัตว่าทำกำ น้ำบ่อ 20 วาอี้เนาะ ถ้าว่าเป๋นไทยนะ น้ำบ่อ 20 วา แล้วก็สถานีวิทยุคลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM 104.50 เมกะเฮิรตซ์ วัดฝายหิน จังหวัดเจียงใหม่ โดยเมตตาบารมีธรรมอาจารย์พระครูสมุห์วิสุวัฒน์ วรกิจโจ นะ อันนี้เปิ้นตื่นจืนขึ้นมาเองเลยนะ เปิ้นมาควบคุมเลยเนาะ ฟังตุ๊ลุงทองตั้งแต่ตอนเจ๊ามาน่ะ เอา แล้วก็สถานีตอนเจ๊านี่ก็เปิดหลายสถานีเนอะ มีดีนาวเรดิโอเวียงหนองล่องโตยนะ โดยคุณหน่อยเกษมศรีสุภาอินทร์ อาจารย์สว่างกันทมูลนะ จากร้านเวียงทองพาณิชย์เนาะ ตี้หน้ากาดติดกาดโง่ เปิ้นเป๋นเจ้าหน้าที่เชื่อมสัญญาณ ซำเตื้อก็อินเทอร์เน็ตหลุดพ่องกา ฟ้าแพะฟ้าผ่าก็ไปควบคุมดูแล หลังดีปิดก็ปิด กันฟ้าผ่าแพะเบ๊ะบั้งไว้นะ มันจะหมอก 100 200 นะ อู้กั๋นเป๋นปันเป๋นหมื่นขึ้นนะเนาะ แล้วก็สถานีของปอดมนะ บ้านทุ่งเรดิโอ ตั้งอยู่ตี้บ้านป่าสัก ตำบลบ้านกลาง อำเภอสันป่าตอง ปออุดมพุทธวงศ์ 89.50 เน่อ เปิ้นก็เกี่ยวสัญญาณไปเป๋นตี้เรียบร้อย แล้วกันเดียวก็กันตี 4 ก็จะมาแถมสองคืนนะ แดนดินถิ่นล้านนา ตั้งอยู่ตี้บ้านโฮงงัว ตำบลน้ำบ่อหลวง อำเภอสันป่าตองเหมือนกั๋น นี่ก็คืนนี้ก็ไปไกลเน่อ ไปไกลกำแลแหละ คุณรุจิสมบัติ 103.50 ก็แผ่ขยายกระจายเสียงไปจัดไกลนะ เนี่ยเปิ้นฮับตั้งแต่ตี 4 ถึง 7 โมง ฟังธรรมะกั๋นอย่างจุใจ แล้วก็มีสถานีวิทยุคลื่น 106.25 มนต์เสียงธรรมจากอำเภอแม่แจ่ม โดยเมตตาบารมีธรรมหลวงพ่อพระครูมงคลวิสุทธิ์ มงคลวิสิทธิ์ ก็โดยเจ้าคณะอำเภอแม่แจ่ม แล้วก็ตุ๊ปีอุดรเนาะ ก็เกี่ยวสัญญาณไปเป๋นตี้เรียบร้อย กราบขอบคุณในเมตตาบารมีธรรมครูบาอาจารย์ทุกตนทุกองค์เน่อ ตี้เปิ้นได้ก็เกี่ยวสัญญาณ ลิงก์สัญญาณไปเป๋นตี้เรียบร้อยเนาะ ฟังกั๋น วันนี้เมืองฝางได้ยินเน่อเนาะ ตุ๊ลุงก็เช็คสัญญาณแล้ว โอ้ อบอบอะนะ ว่านี่ดักแซบ วันนี้ดังแล้วเน่อ แต่ว่านี่ก็บ่ได้มาเข้ารายการสักกำ ดังตี้ได้ประกาศเกริ่นไปก่อนหน้า ก่อนวันนั้นนะ เพราะว่าตุ๊ลุงไปโปรดเมตตางานขาวดำ กว่าจะปิ๊กมาบ่แตนก็เกือบบ่แตนเหมือนกั๋น ก็จะจัดก็บ่สะดวกเหมือนกั๋นเน่อ เพราะว่าเปิ้นเอาเครื่องสตินมาแต๊ดไม้นอกนี่ ไม้ มันจะว่าแต๊ดไม้บุญนี่นะ ไม้ตอนเนี่ย เปิ้นเอามาแต๊ดแอ๊ดแอ๊ด เฮาว่า โอ้ การเฮามาจัดรายการก็ต๋ามสะดวกเน่อ เสียงมันเล็ดลอดเข้ามาเนี่ย เสียงเลื่อยยนต์นี่มันจะดังก่อยๆ น่ะ ศรัทธา บางอย่างเปิ้นเตาไฟฟ้าน่ะ แอ๊ด แอ๊ด ปุโธ่ มันเย็นทีเดียวเฮ้ย โธ่ มันเป๋นลายแล้วเนี่ยเนาะ ดีก่าเฮาได้ฝากรายการ หรือว่าได้คืนรายการหื้อกับท่านพระครูอภิวัฒนวิกรม กันแต่มาจัดก็ดึมสะดวกเนาะ เฮาย่างเกิน ย่างเกินนี่ก็บ่ได้อะ เขาหลายนี่ เขาก็แต๊ดไม้หื้อหลวงปอเนาะ จะเอาไม้นะ ไม้ตอ ไม้ตี้เปิ้นขุดออกนี่ก่า เปิ้นจะเอาไว้แป๋งพระเจ้าอี้หว่า ไม้ตอ ไม้สักจัดใหญ่อะ โอ้ เปิ้นอยู่นี่เป๋น 70,000 หมดก่า เขาแต๊ดอยู่นี่นะ ก็แล้วกั๋นไป วานนี้ก็บ่ได้เข้ารายการเน่อ ตุ๊ลุงก็ไปปุ้น ไปงานขาวดำของแม่บุญยอดเน่อ แม่บุญยอดนี่อายุ 87 88 แล้วก็หาเปิ้นว่าเป๋นเสี่ยวเดียวกั๋นนะ ครูบาเปิ้นบอกหื้อตุ๊ลุงนะ ครูบาไพจิตรนะ ไพจิตรนี่ก็อยู่วัดป่ายาง ท่านพระครูโสภณจันทคุณ เปิ้นก็ว่านั้นเลย ยอดนี่ก็เสี่ยวเดียวกับอันตุ๊ลุงเนี่ยโดยเนาะ โอ้ เปิ้นโปรดเมตตาเนาะ ครูบาเป๋นเก๊าเป๋นกั๋น ตุ๊เจ้า 10 ปาย โอ้ ลูกหลานเปิ้นเป๋นคนตี้ว่ามีอัน มีหน้ามีต๋า รับราชการเป๋นทนายความกะอี้นะ ก็ตุ๊ลุงก็ไปโปรดเมตตา ไปตึงตี้หั้น โอ้ ก่ำลังลงรถ อาจารย์ครูโกเปิ้นก็ตัก ตุ๊ลุงหนันเข้ามาแล้วอี้นะ วางนี้บ่ได้ไปลู่ไมค์ตุ๊ลุงหนันนั่นนะ เปิ้นก็อันมาประชาสัมพันธ์ เสียงก็เหมือนเก่าเหมือนเดิม ออกงานหลายตี้อะ เปิ้นฮับงานอยู่เน่อ ศรัทธามีงานประชาสัมพันธ์ ประชาสัมพันธ์แต่ละเตื้อก็ ครูโกนะ บ้านห้วยห้า บ้านหุงนะ โอ้ เน็ต เปิ้นก็อู้จ๋าปราศรัยไป แล้วก็ขอบคุณกับลูกกับหลานเปิ้นตวยเนาะ คุณนักคุณหลายตวยนะ ตี้เหล่ายาวไต้ แม่บุญยอด พรหมอนันต์นี่กั๋นเนาะ แล้วก็วันนี้ก็เหมือนกั๋นเน่อ แม่พลอย แม่พลอยนี่เปิ้นอยู่ปันตาเกิน เปิ้นจะเขินศพวันนี้เหมือนกั๋นน่ะ เขินศพวันนี้เหมือนกั๋น เพราะว่าแม่พลอยนี่มีความผูกพัน นะ เปิ้นฟังรายก๋านตุ๊ลุงตลอด บ่ฮู้ไหน เดี๋ยวนี้อาจจะฟังอยู่นะ เปิ้นได้ละสังขารก็โดยเส้นเลือดนะ เส้นเลือดแตกอีกอะฮะ อันนี้ลูกหลานเปิ้นโทรมาหื้อตุ๊ลุงเนี่ย บ่ได้ ตุ๊ลุงจะได้ประกาศหื้อเปิ้นฮู้ไว้หน่อย ลูกหลานบอกว่า บ่ต้องประกาศอะตุ๊ลุง บ่ต้องประกาศอะ นำเรียนตุ๊ลุงบ่ได้นะ ก็ประกาศเด้ เปิ้นจะเขินศพวันนี้แล้ว เพราะว่าเปิ้นฟังรายก๋านน่ะ ทุกรายก๋านจะว่าหังตุ๊ลุงนะ เปิ้นฟังมาตลอด บ่ว่าจะเป๋นรายก๋านพระครูก้า ตุนใดเปิ้นก็ฟังหมด แม่พลอยนี่เปิ้นอยู่ปันตะเกิน เดิมเปิ้นอยู่ดอยสะเก็ดปู๊น เดิมเปิ้นอยู่ปู๊นเนาะ แล้วก็เปิ้นจะเขินศพวันนี้เน่อ คณะลูกหลานเนาะ บ้านปันตะเกินนี่นะ เปิ้นจะเสียศพแม่พลอยวันนี้ละ จีวิตคนเฮานี่มันแน่นอนนะ ศรัทธาญาติโยมตังหลาย แล้วก็เหมือนกับช่างไฟเหมือนกั๋นเน่อ ช่างไฟเปิ้นอยู่ห้วยทังอยู่นะ ตีนดอยเนี่ย ศรัทธาญาติโยม ห้วยทัง ห้วยทังสันขยอมนี่นะ อ้ายหยังก็ลืมไปแล้ว เปิ้นเป๋น อบต. เก่าก็แล้ว เปิ้นเป๋นช่างไฟนะ เวลาเฮาเข้ากรรม ปี๋นั้นเข้ากรรมตี้วัด ตี้ป่าจ๊าบ้านดอยน้อย เปิ้นก็มาติดไฟกำสังกานี่ โอ้ อันเปิ้นก็เส้นเลือดเหมือนกั๋นนะ คนผอมบางแต๊ๆ นะ อันนี้จังแต๊ๆ เน่อ คนเฮาเตียวดุ่มๆ วันนั้นก็ยังปะกั๋นตี้ปากตางเจริญ เปิ้นไปงานศพของหลวงตาน่ะ หลวงตาปัญญาธิโปอะ ก็ยังกะงอกโหใส่กั๋นอยู่นะ บ่ได้อู้กั๋นเก่าอะ เนี่ย จีวิตของเฮานี่นะ มันอนิจจัง ไปประมาทเน่อลุงเน่อ บทเฮาว่า เวลามันตึกเนี่ยก็ตึกไหนตึกหั้นน่ะเด้ กามันสุดเส้งสัญญากับพญามัจจุราชนี่นะ ขอพักผ่อนไปแถมวันเนี่ย มันก็ตึงบ่ยอม สัญญามัจจุราชนี่ เฮาต้องส่งคืนน่ะ ส่งร่างคืนไป มันจะว่าอู้ได้ยืดหยุ่นกั๋นได้อย่างอันสัญญา ธ. ก.ส. เมื่อใด โอ้ ปี๋นี้นี่ขอใจ๊ดอกไปก่อนเน่ออี้น่ะ แต่ว่าสัญญามัจจุราชนี่แน่นอนแต๊ๆ เนาะ แน่นอนตี้ว่าหมดบุญหมดกรรม หมดเส้งอายุขัยแล้วก็ไป ปิ๊กบ้านเก่า ว่าเปิ้นว่าโตใผจะไปรอดขาบไปตี้ไหนเนาะ อยากดีมีจ๋น คนรวยคนบ่รวย คนหนุ่มคนก๋ำ คนเฒ่า ก้ามหยังก้าเนี่ย เถิงเวลาไปเหมือนกั๋นหมดเนาะ แต่ก่อนตี้เฮาจะต๋ายเนี่ย เฮาจะต๋ายลักษณะแบบไหน จะต๋ายตี้ไหน จะต๋ายก๋างหอก๋างเฮือนก๋างเติ๋น ท่ามก๋างแวดล้อมลูกหลานไห้หอนวอนตุ๊กข์ หรือว่าจะได้ไปดับจิตตี้โฮงยากาเอี้ย มันแน่ หรือว่าต๋ามก๋างป่างาไม้ โอ้ ว่านี่ครูโก๋เปิ้นอู้เรื่องเป๋นเรื่องต๋ายเนี่ย โอ้ ประทับใจ๋ เรื่องเกิดแก่เจ็บต๋ายนี่เป๋นธรรมดาเนาะ แม้แต่พระพุทธเจ้าก็ยังเข้าสู่นิพพาน ศรัทธาญาติโยมตังหลาย หื้อฮู้คิงนะเนาะ หื้อฮู้คิง คนเฮาเนี่ย จะร่ำรวย จะกอบโกย หรือว่าจะมั่งมีศรีสุขปานใดก็ต๋ามเนาะ เวลาล้มหายต๋ายจาก เอาหยังไปตวยบ่ได้สักอย่าง เข้าของเงินคำสัมปติ ไฮ่นาป่าตางก็เอาไปตวยบ่ได้สักอย่าง ลูกก็บ่ไปตวยเฮา เมียก็บ่ไปตวยเฮา เวลาเฮาต๋ายเฮาก็ไปคนเดียวเนาะ มีเงินมีคำส่งตึกโรงพยาบาล มีลูกมีหลานส่งตึงสุสานป่าจ๊า นอกจากนั้นก็ฝั่งกำหน้าก็ เฮาทำดีก็ไปตี้สุคติ ถ้าเฮาทำบ่ดีก็ไปตี้ทุคติเน่อ ลุงโอนเน่อ ฟังไว้ มันเป๋นธรรมดาเด้ ปะกั๋นยามหนุ่มก็ตี้โฮงเหล้า ปะกั๋นยามเฒ่าก็ตี้โฮงยา ปะกั๋นยามเมื่อมรณะก็เชิงตะกอนที่นอนที่สุดท้าย ตี้ป่าจ๊า ป่าเอ๋ยป่าช้า เป็นศาลาหลังสุดท้ายของชายหญิง มีอำนาจชาติยศปรากฏยิ่ง นอนตายนิ่งให้เขาเผาเท่าเทียมกัน เมื่อไม่ตายต่างมุ่งหมายกายของข้า เพราะตัณหาพาความคิดให้ผิดผัน ในที่สุดหยุดแค่ตายเหมือนเหมือนกัน อย่าหุนหันด้านดื้อถือดีเอย อันนี้ก็เป๋นของกู อี้นะ ไฮ่นาป่าตางนี่ก็เป๋นของกู บ้านจองหอเฮือนนี่ก็เป๋นของกู ลองก่ะ ลองก่ะ เฮือนเฮาซ้ำเติมแป๋งมาเสี้ยง 2-3 แสน เวลาเฮาหมดลมหายใจ๋ เฮือนตี้เฮาแป๋งนี่เขายืมหื้อเฮาอยู่ หามลุงนอนกะลางปู๊น ในตี้สุดก็มาส่งตึกสุสานป่าจ๊า ไฟติดต่างคนต่างไปแล้วเนาะ โอ้ อารัมภบทไป ก็เดี๋ยวตุ๊ลุงก็มีธรรมนะ ตี้จะเตสน์เนาะ จะเตสน์มหาภัยในวัฏฏะ อันนี้เป๋นธรรมนะบัดนี้นะ ก็เดี๋ยวก่อน ก็เดี๋ยวก่อน สัญญาไว้แล้ว วันนี้จะปั๋นศีลปั๋นปอนกั๋นเน่อ ศรัทธาเน่อ คนตี้เปิ้นไปวัดได้ เอาศีลก่อนเน่อลุงเน่อ เอาศีลแล้วก็จะอันโยงเข้าบาตรนะเนาะ ธรรมแต้มยาวก็ได้ อ้าว เอาศีลกั๋นเน่อ ตุ๊ลุงจะตั้งนะโม ก็ว่าตวยในใจ๋ อันนั้นไปว่าดังเน่อ ลุงโอนไปว่าดัง ก่อยว่าไป เอา ปั๋นศีลห้าก่อน นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ ติสะระณะคะมะนัง นิฏฐิตัง ปาณาติปาตา เวระมะณี สิกขาปะทัง สะมาทิยามิ อะทินนาทานา เวระมะณี สิกขาปะทัง สะมาทิยามิ กาเมสุมิจฉาจารา เวระมะณี สิกขาปะทัง สะมาทิยามิ มุสาวาทา เวระมะณี สิกขาปะทัง สะมาทิยามิ สุราเมระยะมัชชะปะมาทัฏฐานา เวระมะณี สิกขาปะทัง สะมาทิยามิ อิมานิ ปัญจะ สิกขาปะทานิ สีเลนะ สุคะติง ยันติ สีเลนะ โภคะสัมปะทา สีเลนะ นิพพุติง ยันติ ตัสมา สีลัง วิโสธะเย สาธุ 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 เอา ตุ๊ลุงปั๋นศีลห้าไป เป๋นตี้เรียบร้อย ศรัทธาญาติโยมตังหลาย ตอนนี้ไปก็จะสุมาเข้าภิกขาหารเนาะ เอากำปู่จ๋ารย์มาไหว้กำหนู ก็ตะผ่อหนังสือนี่นะ มันจะได้กำปากลูก สุมาเข้าภิกขาหารนะลุงเน่อ นะมามิ ธูปะปุปผะราชะทาเน โอทะนะภิกขาหาระทาเน สะหะปะริวาระทาเน วะระทักขิเณยเย กายะทวาเร วจีทวาเร มโนทวาเร สัญจิจจะ ปะมาเทนะ วา อะสัญจิจจะ ปะมาเทนะ วา กายะกัมเมนะ วา วจีกัมเมนะ วา มโนกัมเมนะ วา อะตีตะโทสัง ปัจจุปปันนะโทสัง สัพพัง โทสัง ขะมันตุ โน ทุติยัมปิ ตะติยัมปิ นะมามิ ธูปะปุปผะราชะทาเน โอทะนะภิกขาหาระทาเน สะหะปะริวาระทาเน วะระทักขิเณยเย กายะทวาเร วะจีทวาเร มะโนทวาเร สัญจิจจะ ปะมาเทนะ วา อะสัญจิจจะ ปะมาเทนะ วา กายะกัมเมนะ วา วะจีกัมเมนะ วา มะโนกัมเมนะ วา อะตีตะโทสัง ปัจจุปปันนะโทสัง สัพพัง โทสัง ขะมันตุ โน ผู้จ๋านี่บ่ดีลู ลิ้นตุโนกู้กำเนี่ย ลิ้นตุโนกู้กำ จ๋านโนมีแล้วแหละ เอา ต่อไป ปู๋จาข้าวพระเจ้าเน่อ โยงข้าวพระเจ้าเน่อ ก่อนนี่เปิ้นจะมีหยังอะ ปู่ล่ามมันเสียงดีนี่ มาตางหลังอันนี้ โยงข้าวพระเจ้าเน่อ ดังหมดกับวิหารน่ะ อิมัง โอทะนะปิณฑะทานัง ติระตะนานัง สักกัจจัง เทมะ ปูเชมะ ทุติยัมปิ อิมัง โอทะนะปิณฑะทานัง ติระตะนานัง สักกัจจัง เทมะ ปูเชมะ ตะติยัมปิ อิมัง โอทะนะปิณฑะทานัง ติระตะนานัง สักกัจจัง เทมะ ปูเชมะ ทีฆะรัตตัง หิตายะ สุขายะ ยาวะ นิพพานายะ สังวัตตันตุ โน เนี่ย เอา โนนั่นแหละ ปู่จ๋าน่ะ เอา ต่อไปก็โยงข้าวบาตรนึ่ง นี่นะ สาธุ โอกาสะ โอทะนะปิณฑะปาตัง ทานัง นิพพานะปัจจะโย โหตุ โน นิจจัง โอทะนะปิณฑะปาตัง ทานัง นิพพานะปัจจะโย โหตุ โน นิจจัง โอทะนะปิณฑะปาตัง ทานัง นิพพานะปัจจะโย โหตุ โน นิจจัง เอา ไปเข้าแถวเน่อ ไปฝึกจารย์นะว่าละ ไปเข้าแถวเน่อ ตางหน้ากุฏิปู้นนา หน้ากุฏิตุ๊หลวงปู้นนา ย้ายมา เทวบุตรอยู่ตางหน้า เทวดาอยู่ตางหลัง แล้วก็ได้นับก่อนเข้าอันนี้ ตุ๊ลุงก็ว่าอัน กล่าวไปนะ ศรัทธาเน่อ ใส่ข้าวบาตรเน่อ สุโข โหมะ เน่อ ถ้า สุโข โหมิ นี่ได้คนเดียว ถ้า สุโข โหมะ ได้ตึงครอบครัว ถ้าว่า สุโข โหมด บ่ได้สักอย่าง จั่งว่ากำลิ้นอี้นี่ ข้าวของข้าพเจ้าขาวดังดอกบัว ยกขึ้นเหนือหัวถวายแด่พระสงฆ์ จิตใจจำนงต่อพระนิพพาน ขอให้ถึงเมืองแก้ว ขอให้แคล้วบ่วงมาร ขอให้ทันศาสนาพระศรีอารย์ ในอนาคตกาลโน้นเทอญ เนี่ย ถอดแคปไปเน่อ ใผสุบเกิบก็ถอดแคปเฮ ใผสุบหมวกก็ถอดกุ๊บเฮ เนี่ย จั่งว่าเป๋นกำลิ้นนี่นะ เนาะ เอาละเนาะ ต่อไปตุ๊ลุงจะเตศน์ธรรมแบบธรรมบรรยาย ณ โอกาสบัดนี้ก่อนเน่อ ในเรื่องธรรมจื้อว่ามหาภัยในวัฏฏะนะ เรื่องเกิดแก่เจ็บต๋ายนี่แหละเนาะ ศรัทธาญาติโยม ขอบคุณวันนั้นไปบ้านปางนะ ไปปะปี้น้องตางปู้นเน่อ ไปปะปี้น้องห้วยละ เปิ้นมาไหว้มาสา แล้วก็อัน ว่าแม่แก้วมากานะ แม่แก้วยะวา แม่แก้วเปิ้นบ่ได้มาเจ้า อี้ลอ แม่แก้วเปิ้นอยู่บ้านปู้น ฟังอยู่เนาะ แม่แก้วเนาะ แม่แก้วยะวา ส่งก๋ำลังใจ๋ไปหื้อแม่แก้วนะ แม่แก้วห้วยละเนาะ บ้านโฮ่ง เอาละเน่อ ตุ๊ลุงจะว่าธรรมก่อน นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ รักขะยา นาคะตัง ภะยังติ ณ โอกาสบัดนี้ อาตมาภาพจักได้น้อมนำมายังสาระคติธรรมกำสอนขององค์บวรสัมมาสัมพุทธเจ้า มาจี้แจงแสดงธรรมเตสนา เปื้อหื้อจิตใจ๋หูต๋าสว่างไสว เกิดความเข้าใจ๋และก็เกิดสติผญาปัญญาแก่บรรดาอุบาสก อุบาสิกา ตี้ได้ปากั๋นเสสละเวลามาร่วมก๋านร่วมงานเนาะ เปื้ออุทิศ นอกจากนี้ก็ได้มาปบมาปะสังสรรค์ มาอู้มาจากับญาติมิตรแล้ว ยังจะมีข้อคิดสาระธรรมกำสอน นำไปคิดไปปฏิบัติ ฮู้สัจธรรมความจริงของจีวิต หายจากความมืดมน โมหะ ความหลงใหล ก๋านอนุเคราะห์เอื้อเฟื้อกั๋น เอื้ออาทร จ้วยเหลือซึ่งกั๋นและกั๋นเนาะ คนเฮานี่จะต้องจ้วยกั๋นนะ ศรัทธา จ้วยเหลือเฟื่อฟายซึ่งกั๋นและกั๋น ก็เป๋นบุญขึ้น เกิดขึ้นในจิตในใจ๋เนาะ ฮู้ว่าสิ่งไหนเป๋นบุญเป๋นบาป ควรละควรเว้น แห่งความตุ๊กข์นะ เหตุตี้เกิดแห่งความตุ๊กข์ เหตุเกิดแห่งความสุข เรียกว่ากุศลและความฉลาด คือความฉลาดนะ ในวันนี้ขณะนี้ มีเจ้าภาพก็หมู่เฮาเจ้าข้าตังหลาย พร้อมกับวงศาคณาญาติเนาะ และก็ป้อแม่ปี้น้อง บรรดาศรัทธาเจ้าข้าตังหลาย ได้มาร่วมทำบุญเปื้ออุทิศบุญกุศลไปหื้อแก่ผู้วายชนม์ไปนะ ตี้ล่วงลับไปสู่ปรโลกไปนะ จึงได้นิมนต์พระสงฆ์มาเตสน์เตสนา มาสวดอภิธรรมนะ ก๋านสวดอภิธรรมนี่บางคนเข้าใจ๋ว่าไปไหว้เป๋นบาปนะ ไอ้ดอก ก็ไหว้นะก็ดีอะ ดีแล้ว เฮาไปอู้ศูนย์ธรรมเหมือนกั๋นเนาะ เปิ้นสวดกุศลธรรมา อกุศลธรรมา เฮาก็ไหว้กะ กุศลและอกุศล ไหว้ไปเต๊อะ ไหว้เนี่ยได้บุญนะ ศรัทธา ไหว้เข้าไปเต๊อะนะ เฮานิ่มอะ ใจ๋นิ่มเต็งมั่น จะไปอู้กั๋นนะ เวลาเปิ้นเตสน์น้ำเตสน์ธรรม ก่อนนี้เฮาเตสน์ธรรมเนี่ย ปุทโธ เนี่ยธรรมะหลายโผด สุรานามาหินิยัง ก็เดี๋ยวสาธาโว ยิงยัง ยิงยัง ไผเป๋นไผหมู่นี่ เฮานี่มันว่าหยังเนาะ เฮาซ้ำดีแลกั๋น เขาอู้กั๋นนี่นะ มันแสนดี กั๋นนำก่อนนี่มันมีเคิงยะ กั๋นได้กำไมค์แล้ว กั๋นตังรู้ว่าต๋ำสีบ้า เฮาซ้ำเอาดังดีๆ เลย เอาไมค์นี่ติดปากวุ้นนะ ก่อนมันมีเนาะ ต๋ำสี ต๋ำสีน่ะ ตูไปเตสน์มื้อน่ะโด ไปเตสน์มื้อเนาะ ให้มันดีแล้ว ก็มาสั่งตูไปบองเจ้าภาพบ่ลอ ตูหาใค่กิ๋นบอมกั๋นเนาะ ก็เอาใบไปใบก็ได้ดูอะ เถิงไหนละ ประจ๋ำทุกค่ำคืน อันเป๋นพิธีกรรมของจาวพุทธ ละเว้นนะ จะละเว้นเหบ่ได้ ยากดีมีจ๋นจะใดก็ต๋าม มนุษย์ปุถุชนคนเฮาทุกคน ต่างปรารถนาความสุข มีจีวิตอยู่ในโลก และก็ล่วงลับดับขันธ์ไปสู่ปรโลกไปหน้า ก๋านพลัดพรากจากกั๋นเนี่ยนะ มันมีความโศกเศร้าโศกาอาลัยเน่อ ศรัทธาญาติโยมตังหลาย มีโกจิตวิญญาณเนี่ย ไปหลงใหลกระตำลำบากเน่อ ป้อแม่ปี้น้อง ผัวเมียลูกเต้าเหล่าหลานเหลน ก็บ่มีอะหยังตี้จะดีเลิศประเสริฐไปกว่าก๋านทำบุญส่วนบุญกุศลไปหื้อ จะมอบทรัพย์สมบัติ ตังทรัพย์สินแก้วแหวน แสนสิ่งแก้วแหวนเงินทอง ไฮ่นาป่าตั้ง ก็เอาไปตวยบ่ได้แล้วนะ ถึงแม้ว่าจะเอาหยังไปตวยก็บ่ได้นะ แม้แต่มียศถาบรรดาศักดิ์ก็ดี เอาไปตวยบ่ได้สักอย่าง อันยศและลาภหาไปมิได้แน่ เว้นเสียแต่ต้นทุนบุญกุศล ทิ้งสมบัติทั้งหลายไว้ปวงชน ร่างของตนเขายังเอาไปเผาไฟ นี่ ร่างของเฮาเนี่ย เปิ้นจะเผาไฟหมด ไฟจะม้างกับหมดอะ ศรัทธา น้ำคืนสู่น้ำ ดินคืนสู่ดิน สู่ธรรมชาติไปหมด ยังจะมีจีรังยั่งยืน นอกจากคุณงามความดีเต้าอั้นเองเน่อ ศรัทธาญาติโยมตังหลาย หื้อเปิ้นได้โอดได้อ้าง เปิ้นได้กึ๊ดฮอดตึงเถิงหาเนาะ โอ้ กึ๊ดยามมาฮอดปู้หนานน่ะแต๊ หื้อกิ๋นตานตี้ไหนเนี่ย ปะโธ่ มาดึงกู้ลี้กู้จอจ้วยเปิ้นแต๊เนี่ย เปิ้นเขาได้ขนึกตึกหาอะนี่นะ โอ้ อันนั้นเดี๋ยวนี้เหมือนนั้นก่อน ไปว่าอันเนี่ยมันแปลกใจ๋คนอยู่นะ อย่างว่าเมื่อก่อนเนี่ย ครูบาเปิ้นอยู่ เปิ้นยังอยู่นะ ตุ๊นอื่นเปิ้นมาเนี่ย โอ้ เหมือนครูบา เหมือนครูบา มันมาแปลกใจ๋คนอยู่ปัจจุบันนี่ จะไปว่าอั้น ถึงเอาเข้าของไปก็ไร้ประโยชน์ในปรโลก นอกจากบุญกุศล ดังมีบาลีรับรองไว้ว่า ปุญญานิ ปรโลกัสมิง ปติฏฐา โหนติ ปาณินัง ความว่าบุญตังหลายย่อมเป๋นตี้ปึ้งของสัตว์โลก ทั้งในโลกนี้และโลกหน้าเน่อ นะ ป้อแม่ปี้น้องศรัทธาสาธุชนต้านผู้ฟังตังหลายทุกท่าน เมื่อเฮาฮู้สัจธรรมความจริงอย่างนี้แล้ว ควรฮีบประกอบนะ กรรมดีเสีย โดยก๋าย วาจา และใจ๋ อย่าอยู่โดยความประมาท ขาดสติ เพราะทุกสิ่งทุกอย่างอยู่ในวัฏจักรเน่อ ยิ่งโลกเฮาในปัจจุบันเนี่ยนะ ปู๋จากั๋นโดยวัตถุ เหินห่างจากวัตถุธรรม จริยธรรม ทุกคนทุกท่านตี้ลืมต๋ามืนต๋าเกิดมาในโลก ก็ต้องผจญทนทุกข์ขนาดนานานับประก๋าน อย่างบ่าเดี่ยวเนี่ยนะ เฮาก็ผจญตุ๊กข์หยัง ผจญหยัง เปิ้นว่าโรคภัยไข้เจ็บมันมาแล้ว ไปโก๋ลำไปนะลุงเน่อ แต่ป้องกั๋นไว้น่ะดี ล้างมือ เปิ้นว่ากิ๋นฮ้อน กิ๋นอุ่นนอนฮ้อน เฮ้ย จะหื้อเนี่ย เปิ้นว่า ส่วยมือ แล้วก็กิ๋นแก๋งอุ่นๆ นี่เน่อ เอา ง่ายๆ แล้วก็เอาผ้าตึ๊ดปาก เอ้ย เปิ้นมีในกำเปิ้นข้องจอง ว่าคู่โก๋เปิ้นว่าเจ็ดโมงน่ะ ตี้ปรากฏหื้อฮู้หันกั๋นในโลกปัจจุบันก็คือ องค์สมเด็จพระสัมมาสัมพุทธเจ้า เปิ้นได้ทรงตรัสไว้ว่า จาติปิ ทุกขา ก๋านเกิดก็เป๋นตุ๊กข์เน่อ ศรัทธาญาติโยม กั๋นใผบ่หื้อเป๋นตุ๊กข์ก็บ่อยากจะน้อยละ คือบ่ต้องเกิดมา มันตึงเป๋นตุ๊กข์แต๊ จราปิ ทุกขา ความแก่ความเฒ่านี่ก็เป๋นตุ๊กข์ บางคนแจ้งหื้อโตเก่าเฒ่าแล้ว แก่แล้วไปแจ้งเน่อ ดีก็เป๋นบุญกำแล้วแหละ จงภูมิใจ๋ตี้เฮาเกิดมาแก่นะลุงเน่อ จะมันเจ็บพ่องเป๋นหยัง ใผก็เจ็บ เปิ้นก็เจ็บ เฮาก็เจ็บนะ บางพ่องเปิ้นยังบ่มีโอกาสได้แก่สักกำเนี่ย 10 ปี๋ป๋าย 20 ปี๋ป๋าย เปิ้นก็ลุ่มหายต๋ายจากไปก็มี มาลุนไปก่อนก็มีนะ จะมันประคับประคองมันถึง 120 ปี๋นะลุงเน่อ บ่ต้องไปจุ่มไปซ้ำสังขารมันน่ะเนาะ มันถึง 100 ปี๋ พยาธิปิ ทุกขา ความเจ็บป่วยเมยไข้ ความเป๋นตุ๊กข์ก็เป๋นตุ๊กข์ มรณาปิ ทุกขา ก๋านต๋ายก็เป๋นตุ๊กข์นะ ศรัทธาญาติโยมตังหลาย ใผต๋ายบ่เป๋นตุ๊กข์ เป๋นตุ๊กข์หมดอะ เกิดก็เป๋นตุ๊กข์ แก่ก็เป๋นตุ๊กข์ เจ็บก็เป๋นตุ๊กข์ ต๋ายก็เป๋นตุ๊กข์ นี่ สมดังสุภาษิตกล่าวไว้ว่า สัพเพ สังขารา ทุกขา เนี่ย สังขารตังหลายเป๋นตุ๊กข์เน่อ เนี่ย ก๋านเกิดมาเป๋นมนุษย์เหมือนตกอยู่ในท่ามกลางมหาสมุทรอันกว้างใหญ่ ล้อมรอบไปโดยอันตราย มีภัยพิบัติ พร้อมโดยจะต๋ายทุกวินาทีนาทีนะ ภัยจากสัตว์ร้ายมาขบพ่องนะ สัตว์ร้ายทุกชนิด สัตว์หยังตี้มันขบต๋าย งูนี่อย่าไปประมาทนะ งูเนี่ย ถ้ามันขบเฮาก็เจ็บ เฮาก็เจ็บมากขึ้น มันจุนต๋ายก็มีนะ งูนี่ไปประมาทโตน้อยๆ นะ มันมีปิ๊ษในโต หยังก็ต๋ามเนี่ย แม้แต่ว่าแมลงหยังต่างๆ ตี้มันมีปิ๊ษอะ ปิ๊นต่อ ปิ๊นแตน หยังต่างๆ นะ ศรัทธาจะไปประมาทเน่อ ภัยจากคลื่นสึนามิ นี่ธรรมชาติ ภัยเกิดจากมนุษย์เดียวกั๋น เรียกว่าชาติภัย ภัยจากความเฒ่าความแก่ เรียกว่ามรณภัย ภัยจากความเจ็บความป่วยนะ ก็เรียกว่าพยาธิภัย ภัยจากความต๋ายก็เรียกว่ามรณภัยนะ มันคืบคลานเข้ามาใก้เฮาติ๊กๆ อะนะ ความต๋ายเนี่ย ไปประมาทมันนะโยมนะ ก็มันมาต่อยมันตั๋วเฮาอี้นี่ ไปมาต่อยหั้นตุ๊ลุงเน่อ มันบ่แน่นะ อนิจจังแต๊ๆ ปี้อ้ายจ่างไฟเฮาเนี่ย เกยกั๋นจะดีอะนะ เปิ้นอยู่ห้วยทังเนี่ย ศพเปิ้นยังตั้งอยู่เนี่ย แต่เสียวันใดบ่ฮู้เน่อ เตียวได้ดุ่มๆ เป๋นจ่างไฟนะ มันจะต๋ายกับไฟเก่านะ เปิ้นเส้นเลือดแตกนี่กะฮะ สล่าก็อู้หื้อฟัง ก็วันนั้นน่ะ ตุ๊ลุง ก็ไปต้ง มันยังเอิ้นใส่ผมอยู่อะ เนี่ย ขี่รถเครื่องไปยังเอิ้นใส่ผม มันไปแน่จะใด เนาะ คนเฮามนุษย์เกิดๆ ต๋ายๆ จีวิตวางวายเหมือนกั๋นตั๋วหน้า ยากดีมีจ๋น คุณนายลูกหล้า ป้อยหลับต๋าไปผิวๆ วันเวลาล่วงเลยผ่านไป เฮาก็ใก้ความต๋าย สักวันจะเอากำกลอนของหลวงตุ๊อุ้ยเฮาเนาะ ตุ๊อุ้ยบุญปั๋น วัดแม่โป่งนะ โอ้ย เปิ้นเอามาจะหลายอย่าง สะสมไว้เนาะ เวลามึนๆ ไป เฮาก็มาไหว้กำนึ่งอะนะ คนเฮาก็ต๋ายหมด คนรวยก็ต๋าย คนตุ๊กข์ก็ต๋าย คนงามก็ต๋าย คนบ่งามก็ต๋ายนะ คนกวาดถนนก็ต๋าย มั่งมีศรีสุขปานใดก็ต๋าย ต๋ายไปแล้วบ่ได้หยังไปสักอย่าง อันสมบัติพัสถานบริวารพร้อม จะห้อมล้อมเราไว้ได้เพียงหน พอชีพดับทับถมดินสิ้นฝูงชน เหลือเพียงตนไปเปลี่ยวแต่เดียวดาย เนี่ย เปิ้นว่าอี้ลอนะ ภัยตังหมดตังสิ้นนี้กล่าวถึงผู้ตี้มีอำนาจอิทธิฤทธิ์นะ ยศถาบรรดาศักดิ์ เศรษฐี ยากดีมีจ๋น แม้สักคนเดียวก็จะหลบหลีกไปบ่ได้เลย นี่ ใผจะไปรอดขาบไปตี้ไหน กอดคอพระเจ้าหลวงอยู่ในวิหารก็ยัง มันเถิงเวลาก็ยังต๋ายอยู่นะ ก็ยังต๋ายอยู่ บางคนนะก็ป้อแม่ได้ส่งสก๋านลูกเต้านะ จูงลูกเต้าเข้าป่าเหวก็ยังมีนะ มาก่อนไปลุนน่ะ บางพ่องก็ได้ส่งสก๋านตานฆ่าป้อแม่เอี้ยกะ ป้อแม่ล้มหายต๋ายละไป นอกจากนี้ก็มีภัยในสังคมต่างๆ มาเบียดเบียน ซึ่งชิงดีชิงเด่นกั๋นเนี่ย จองล้างจองผลาญกั๋น ขาดหลักศาสนา ขาดศีลขาดธรรม ขาดเมตตาธรรม และก็มนุษยธรรมนะ ไร้สติปัญญา เข้าลักษณะตี้ว่า ต๋านอกแจ้งใส ต๋าในมืดบอด นี่ หื้อสังคมประเทศชาติเดือดร้อน โผฆ่าเม เมฆ่าโผ ป้อฆ่าลูก ลูกฆ่าป้อ วันนั้นเปิ้นสัมภาษณ์อะ ลูกทรพีอะ อย่าหื้ออย่าไปฆ่าแม่ มันด่าเฮาดู มันด่าเฮาเนี่ย บ่ไปด่า ก่อยว่ากั๋นเน่อ ศรัทธาเนี่ย ไปแจ๋ง ไปจุ่ม ไปแจง ธรรมว่าเนี่ย เปิ้นบอกว่า ก่อยตักก่อยเตือน อู้ม่วนจ๋าหวานเนาะ แล้วก็อัน เฮาเอ็กใส่กำนะ ก้าปิ้นด่าปิ้นหมูปิ้นหมาอี้น่ะ มันจั่งอันลึก มันจั่งลึก มันหูมันหลุดไปแล้ว กั๋นบุบซ้ำหายนะ เพราะว่าลึกค้อนลึกขอนว่ะ มันโก๋ไปแล้ว แต่เฮาก็ก่อยอู้ก่อยจ๋ากั๋นไปเนาะ ศรัทธาเนาะ กับลูกกับเต้าเอ้ย ละอ่อนบ่าเดี่ยวนี้นะ สมัยเมื่อก่อน สมัยตุ๊ลุงเขานี่ ลึกเป๋นใด ฮ้ายเป๋นใดก็กั๋วป้อกั๋วแม่ ระวังตอนกิ๋นข้าวนะ เสือเฒ่าเขานี่ อันใจ๋โสมาดอะ อี่ป้ออี่แม่เขาได้หลิ้นกั๋นตอนกิ๋นข้าวนะ แต่เวลาเกตก็บ่ได้ลุงเฮือนไปไหนนะ ขาบอยู่ในเฮือนปู้นนี้ โดนดิ่ม โดนฝ่ามือแป้น ก็เฮาปอใหญ่แล้ว ปอตะปิ้นบ่าวยังโดนฝ่ามือแป้นใส่ก้นเฮา บบ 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 อันอี่ป้อ โอ้ แป๊บเดียวนะ เฮาลองไปเดือดหื้อเขา ด่าเขาแล้ว ปะโธ่ มันจะสุขในเฮือนน่ะ สตาร์ทรถเครื่องแอ่นหายแซบ รถออกคุ้มไปปู้นเนาะ บ่ได้ ฮู้มันจะมาเนาะ ลูกหลานเดียวอะ แต่ก่อนลึกฮ้ายปานใดก็ต๋าม กั๋วป้อกั๋วแม่ลอเนาะ เถิงไหนอะ โอ้ หลายอยู่เหมือนกั๋นเน่อ มันนอกเรื่องอะ ตุ๊ลุง ภัยเกิดจากกฎธรรมชาติเนาะ เช่น อุทกภัย น้ำท่วมก้า ท่วมบ้านท่วมเมือง ได้รับความวิบัติ ทุกขเวทนา วาตภัยก็พายุลมแรง ระวังไว้เน่อ ปี๋นี้นะ เขาว่าลมนะ ศรัทธาเน่อ กั๋นต๊องฟ้าแดงไว้เน่อ อย่างว่าเนี่ย เมื่อก่อนเนี่ยมันอย่างว่าฝนจะตก กั๋นมืดมาหันบ่อนเนี่ยระวัง สมัยเมื่อก่อน สมัยเลี้ยงควายนะ เซาะหาตี้อยู่วัดเดียวก็เดี๋ยวมันตึงตก บ่าเดี่ยวนี้ลอไหนก็แห้วนะ เมื่อก่อนนี่มีนะ 3 วัน 7 วัน ฝุ่นซึงลุงเฮินบ่ได้เลยนะ ลุงเฮินก็มันมีขี้ไคขู่ อย่างผะเลิดนี่ ผะเลิดวัดวานี่ ตาวลุงหั้นน่ะ ตาบอบตาแบบ ก่อนนี่แต๊นี่ก็ตากข้าวก็บ่ได้ตาก ก่อนนี่จะสีข้าวต้องไปตากก่อนนะ อันเจ้าของโฮงสีมันเดินเฮา คิงยังตากข้าวคิงบ่า นั่นเด้อนะ มีหั้นเด้อ โอ้โห เฮาก็กู้บ่แตนนะ ฝุ่นมันมากำเดียวอะ เปะหมดอะข้าวอะ จุบปะออกเงาะอะ มันก่อนเปิ้นตากข้าวลง ลมพายุปัดรุนแรง อาคารบ้านจองหอเฮินลุ่มระเนระนาดก็มี ปฐพีพิโรธนะ แผ่นดินไหวก้า คนต๋ายกั๋นเป๋นร้อยเป๋นปัน ต่างประเทศปู๊น บ้านเฮาแต๊บ่มีอะ แผ่นดินไหวก้านี่ แผ่นดินพิโรธเนาะ และภัยสำคัญตี้เฮานึกลืมคิดไปก็คือภัยประมาทขาดสตินั่นเอง คือภัยจากบาปกรรมตี้เฮาสะสมไว้ คอยจังหวะโอกาสติดต๋ามสนองข้ามภพข้ามชาตินะ อย่างคนเฮานี่มันจะต๋ายนั่นนะ ศรัทธา มันมีตี้มาตี้ไป หรือมันจะต๋ายโดยสาเหตุหยังนี่นะ มันจะมีตี้มาตี้ไป มีตี้มาตี้ไป อย่างอาจ๋ารย์พระครูเปิ้นว่าน่ะ บางอันต๋นนั้นเปิ้นเอาผ้า เอาเสื่อปกไว้กั๋นเนี่ย ว่าเป๋นข้อคิดจะดีนะ มันมีก๋านตี้มาร่วมบุญกั๋นและร่วมจาติกั๋น จาติแล้วปางหลังมันมีตี้มาตี้ไป มีเหตุมีผลเน่อ บ่ใจ้ว่าต๋ายไปเลยนะ อันเนี้ย ข้ามภพข้ามชาติ เกยข่มเหงรังแกเบียดเบียนเปิ้น เบียดเบียนสัตว์ก็จะเกิดเจ็บไข้ได้ป่วยอยู่เสมอ นี่ ตุ๊ลุงเจ็บหัวเข่านี่ ได้ยินใผว่าเนี่ย พระอาจารย์เอาหลักกับใผเนี่ย อันใผเจ็บหัวเข่าลุกก็โอย นั่งก็โอย เตียวนี่ป่ำเปิ๊บป่ำเปิ๊บไปอย่างเปรตเทศน์นะ อย่างตุ๊ลุงนี่นะ จาติแล้วปางหลังได้หักขากบเน่อ โอ้โห ถ้าจะมีกะ หักขากบว่ะโลเอ้ย หักขากบนี่มันเจ็บหัวเข่านี่ เกยอู้จุลายหลอกลวงหื้อเปิ้นตกเบ้เสของก็ดี เปิ้นก็จะก๋ายเป๋นคนง่าวใบ้อี้หว่า ความจ๋ำเสื่อมอี้หว่าเนาะ เกยจุเกยหลอกเปิ้นนะ ไปจุไปหลอกใผเน่อลุงเน่อ ประสาทอ่อนนี่หว่า อัลไซเมอร์เนี่ยเนาะ สติปัญญาบ่สมประกอบนี่นะ ผลกรรมดังกล่าวมานี่ คือภัยตังหลายเหล่านี้ เมื่อเกิดแล้วต๋ายแล้วเนาะ เกิดแล้วต๋ายแล้ว เกิดแล้วต๋ายแล้วเกิดมาก็จะหลีกบ่ป๊น จ๋ำต้องเวียนว่ายอยู่ในสงสารละ สงสารทนทุกข์ทรมานอยู่ในท่ามกลางภัย เนื่องจากได้ถูกเจือกสี่เส้นมามัดไว้นะ เจือกสี่เส้นมีหยังพ่อง หนึ่ง กาโมฆะ นะ กาโมฆะ ความหมกมุ่นปอใจ๋ในกามคุณ หลงใหลใจ๋ในรูป เสียง กลิ่น รส สัมผัส ความฮัก ความใคร่ ความสวย ความงาม ทั้งส่วนนามธรรมและก็รูปธรรม สอง ภโวฆะ ติดอยู่ในภพเน่อ อยากอยู่ อยากเป๋น อยากได้ อยากมั่ง อยากมี อยากเป๋นอย่างอั้น อยากเป๋นอย่างอี้ บ่อยากเป๋นอย่างอั้น บ่อยากเป๋นอย่างอี้ อันนี้ก็อย่างนึ่งนะ แล้วก็สาม หิตโถคะ ความหันผิดจากทำนองคลองธรรมเนี่ย เช่นว่าป้อแม่เนี่ยมีกุณมีบุญหยังกับลูก ป้อแม่มีบุญมีกุณหยังกับลูก ผ่อลอ ผ่องัว ผ่อควาย ผ่อเป็ด ผ่อไก่ ผ่อหมู ผ่อหมา มันเกิดลูกมันมา มันตึงเล้ง ถ้าว่ามันจะต้องเล้งโดยหน้าตี้น่ะ ถ้าสูบ่เล้ง คนอื่นก็ตึงเล้ง เนี่ย ละอ่อนเดียวมันกึ๊ดเป๋นอย่างอี้นะ เนี่ย อย่างตุ๊ลุงว่าน่ะ แจ้งหื้อป้อมันต๋ายโวยๆ แจ้งหื้อแม่มันต๋ายโวยๆ กันป้อมันต๋ายโวยๆ แม่มันต๋ายโวยๆ มันจะได้เป๋นดีโวย มันได้ขายไฮ่ขายนาโวยๆ เนี่ย ซะเดียวก็แจ้งหื้อป้อมันต๋าย เอ้ย ป้อนี่เมื่อใดจะต๋ายสักเตื้อฮาเนาะ เป๋นจะหื้อจะใค่ หื้อป้อต๋าย ใค่กิ๋นแก๋งฮังเลว่ะ คันมีงานศพ มันได้กิ๋นฮังเล หมู่ซ้างอะ แต่ บาปบุญกรรมบ่มีนะ มันเข้าใจ๋เป๋นอย่างอี้ ป้อแม่มีบุญมีกุณ มีบาปบุญกรรม มีสวรรค์ มีหม้อนรก ผ่อแล้วฝรั่งมาขี่ยานไปหมดไปอันโลกพระจันทร์ มันก็บ่หันสวรรค์สักแจ้นนี่หว่าดู เนี่ย ถูกอวิชชาปิดบังจ๋นมืดบอดนะ เปิ้นว่านะ บ่ฮู้อันใดดีอันใดชั่ว ควรละควรเว้น สี่อวิชโชคะ บ่ฮู้แจ้งในธรรมะเน่อกำสอน บ่ฮู้มรรคหนตาง มรรคาหนตางอันจะเดินว่า หนตางเดินว่าตี้ไหนเป๋นหลุม ตี้ไหนเป๋นบ่อ ตี้ไหนเป๋นโล่งกว้างขวาง สันขวาง บ่ใจ้ สันขวางกับบ้านแม่โอนเขานี่นะ บ่ฮู้อริยสัจสี่ หนตางเป๋นตุ๊กข์ก็เปรียบเสมือนคนตี้ต๋าบอดเนาะ เดินตาง หรือว่าคนต๋าดี แต่โง่เขลาสติปัญญามืดบอด นี่ ฉะนั้นเนี่ย ศรัทธาญาติโยมตังหลาย ป้อแม่ปี้น้องต้านผู้ฟังตังหลาย เมื่อยังบ่เถิงกาลเวลาความต๋ายมาเถิงก็บ่ควรตี้จะประมาทเน่อ ทำบุญกุศลไว้หลายๆ ลุงเอ๋ย กิ๋นไปตานไป เปิ้นมีนักเปิ้นก็ฮอมนัก เฮามีหน้อยก็ต๋ามบาตรต๋ามแฮง แต่ว่าจะไปขาดในก๋านทำบุญเนาะ เปิ้นกิ๋นหั้นตานนี่ก็เอา ตานไป น่าจะไปเดือดเน่อ เวลาแจกซองมาแล้ว เบิดก็ผ้าป่า เบิดก็กฐิน ต๋ายเอ็มเหลือ ผีคำบุญคุณคำลุม เนี่ย ตุ๊เจ้าคำตังก๋างนั่นว่าไปนี่ ฮักษาศีล เจริญเมตตาภาวนา หมั่นศึกษาธรรมะ ฟังธรรม นำไปปฏิบัติก็จะเกิดแสงสว่างแห่งปัญญาเน่อ นำปาจีวิตไปสู่ความสุข ป๊นจากตุ๊กข์นะ ป๊นจากตุ๊กข์ ดังตี้แสดงมา ขอป้อออกแม่ออกศรัทธาปราศจากโรคภัยไข้เจ็บ โรคโควิดเนาะ หื้อมันหอมมันหาย ปิวไปปู๊น ปิวไปไหน ไปตกทะเล ไปเมืองปะจีวอกปู๊นเนาะ หื้อมีอายุหมั้นยืนยาว ทุกคนทุกท่าน ดังแสดงธรรมมาเรื่องมหาภัยในวัฏฏะ ก็ปอสมควรแก่กาลเวลา ก็สมมุติยุติลงปลงไว้เพียงเต้าอี้ เอวังก็มีด้วยประการฉะนี้ สาธุ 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 จบลงไปลุงเอ้ย เมื่อว่าจบลงไปแล้วก็เอาอันนี้มาอู้มาจ๋ากั๋นแถมกำนึ่งก่อน ยังแถม 2 นาทีจะเถิงตี 4 ศรัทธาญาติโยมตังหลายนะ โอ้ เดี๋ยว โอ้ โห โทรศัพท์จะใค่ตกเนี่ย น่าจะไปประมาทนะ ตุ๊เอ้ย ก็เดี๋ยว มีกำอันนี้มาอู้หื้อหน่อยเนาะ มีกำอันนี้มาอู้หื้อก่อน อาจ๋ารย์เปิ้นส่งมาบทโทร น่าคิดเน่อ น่าคิดนะ ลองฟังผ่อกะ ไปโทรมาต๋อนไหน มันอยู่ในมือถือนะ มีคนว่า สบายยังตุ๊ สบายยังตุ๊ เอ๊ะ เป๋นตี้ใค่ฮู้ว่าตุ๊เจ้าวัดไหนตี้สบายสบายนะ ตี้เขาว่ามา ข้าก็มาสงสัยสบายอย่างใด ขอไขสักหน้อยนะ ตี 3 ตี 4 เมื่อเจ๊า ตุ๊เจ้าก็ฟังลุกมา ไปโทรมาเต๊อะ ก็เดี๋ยวก็อ่านในมือถืออะ ปี้หนาน ปี้หนาน ไปโทรมาเต๊อะ โทรมาหลายเตื้อ ปี้หนานน่ะ ยังกั๋นก้าเปิ้นอู้บ่จบ แต่ไปว่าเต๊อะ โทร เดี๋ยว เถิงไหนแล้วเนี่ย ตี้เขาว่า ข้าก็มาสงสัยสบายอย่างใด ขอสักหน้อย ขอไขสักหน้อย ตี 4 เมื่อเจ๊า ตุ๊เจ้าฟังลุกมานั่งไหว้พระสวดมนต์ หมู่จาวบ้านนั้นยังนอนขน ไหว้พระสวดมนต์แล้วกวาดขี้หญ้า นี่ อย่างก๋านตุ๊เจ้านะมันมีลูกนะ บ่าเยียะบ่าทำก็อายขี้หน้า กั๋วหมู่ศรัทธาเล่าเศร้า นี่ โอ้ ปูหลายอยู่ฮู้ตื่น ตุ๊เขาเยียะพระเขาขี้คร้าน มันกวาด วัดว่า นี่นะ กั๋วศรัทธาเล่าเศร้า 7 โมงไก่ขวายก็หีบฟั่งฟ้าว ไปกุมบาตรข้าวโพดศรัทธา ถ้าบ่อย่างนั้น ตึงแมวตึงหมา ตุ๊เจ้านั้นกาบ่ได้กิ๋นข้าว แต๊ก่า ตึงวันนี้ฝากต๊องกับปี้น้องจาวบ้านเนาะ ซ้ำเป๋นหน้าแล้ง โอ๊ย เจ้าเหยเจ้า ใบไม้หล่นลงมาโละโละ เอาอยู่ไปกวาดเหื่อไหลโซะโซะ จ๋ำเป๋นกุ้มหน้าทำไปนะ กว่าจะแล้วก็ปอหล้าขวายนะ บ่เยียะก็อาย ศรัทธาจาวบ้าน กั๋วว่าหมู่เขาจักจ๋าเล่าต้าน ว่ากิ๋นข้าวเน่าในต๊อง นี่ อันนี้นะ อาจ๋ารย์พระครูอภิวัฒน์เปิ้นส่งมาไลน์มา ตุ๊ลุงอันนี้มาว่ากำเน่อ ก็เข้าท่าเน่อ ตึงวันนี่แปลว่าสบายอย่างตุ๊ สบายอย่างตุ๊ เยียะอย่างตุ๊เจ้านี่เป๋นหัวหน้าพรรคคนขี้คร้านนี่ ขี้คร้านนี่เลยไปอยู่วัดได้บ่ แล้วมันเตือนนะ เฮาจะมากุมข้าวก่อน ตี้โมงๆ ไปนะ ลูกเขาไห้เนี่ย เฮาเตียวก๋ายก๊อกมัน หั้นๆๆ ไอ้โมงๆ มาบ่น่ะ ไอ้โมงๆ มาบ่น่ะ กั๋วก่ะ เปิ้นว่าเฮาจื้อไอ้โมงๆ บ่น่ะเนี่ย นั่นแต่เขาว่า ตุ๊จ้า ตุ๊จ้า เนี่ยๆ ละๆ เด้อ ตุ๊จ้ามาบ่ ตุ๊จ้า อันเนี้ยเนาะ ศรัทธาญาติโยมมันสบายแล้วเน่อ ตุ๊ลุงก็แล้วนี่ แล้วก็จะไปนึ่งข้าวก้า วันนี้สั่งเณรไว้แล้ว เณรวันนี้ตุ๊ลุงอาจจะไม่ได้อยู่นะ เพราะตุ๊ลุงจะไปวัดต้นแก้วตอนเช้าเองอะ ต้นแก้วเหล่าสันปิงเนี่ย จะหื้อหมดเด้อ ว่าก็สั่งไปซื้อผักละมานี่ ผักละก็มี หมูแขว้งก็มี วันนี้จะตำหมูแขว้งตวย แกงผักละตวยหยังอีกอะ มันกิ๋นน้ำแกงพอยังแควน ผักปังมันไปเอาเมินแล้วเน่อ แกงนี่เฮาแกงคนเดียวอุ่นๆ ฮ้อนๆ น่ะ แกงอุ่นนี่ยะ เปิ้นนี่แกงอุ่นเนาะ ฉะนั้นก็ศรัทธาญาติโยมตังหลาย เอาละเน่อ ก็เดี๋ยวก่อนเน่อ ศรัทธาเน่อ ตุ๊ลุงพักเบรกแป๊บเดียว ใจ๋เย็นๆ เน่อ ไปฟ้าวไหลไปเตอเนาะ เดี๋ยว เอาละ เอาละ มาแล้ว มาแล้ว มาเนี่ย มือไปเล่นเสียงไมค์ มาแล้ว มาแล้ว เอานี่มาว่าตำกำนึ่งเกิน เจริญปอนต้อนรับมนต์เสียงธรรมเน่อ จากแม่แจ่ม ปี้น้องต่อเฮอก็ดีบึดโทรมาเน่อ แล้วก็เจริญปอนต้อนรับ เจริญปอนต้อนรับ ปุ้นแดนดินถิ่นล้านนาเนาะ ตี้เปิ้นเปิดฮับสัญญาณบ่ละ ตี 4 แล้วลุงเอ้ย ตี 4 กับ 2 นาทีแล้วนะ กวีล้านนา อี่ปู่สอนหลาน ภาคตี้ 1 ตำกำเนาะ กอยโลมกอยเป้า กอยโลมกอยเป้า สั่งสอนลูกหลานนะ ฮู้อ่อนผ่อนยาน กำหวานเป่งป้อย มดดำมดแดงต๋ายเปื้อนน้ำอ้อย หวานหลงตวยฮอยหวานลิ้น ขบเจ็บแมงมัน ขบคันแมงหิ้น ขบแล้วปอกปิ้น คือคนพาล นี่ คนพาลนี่มันปอกปิ้นนะ ควายหนุ่มตั๋วปู้ ย่อมฮู้ตี้งาน จิตใจ๋คนงาม ฮู้กั๋นในวงเหล้า แต๊ก่ะ ป้อแม่ของโต ยิ่งเหลือพระเจ้า 10 20 องค์ หมื่นวัด เนี่ย ศรัทธาญาติโยมตังหลาย ป้อแม่เนี่ยเป๋นพระเจ้าขินนะ จะไปลืมก่ะเนาะ เฮาจะไปขอปอนกับตุ๊เจ้าตี้ไหน หลายวัดหมื่นวัดก็ต๋าม เต้าปอนป้อปอนแม่เนาะ เนาะ 10 20 หมื่นวัด ขออย่ากลายเป๋นลูกเผตลูกยักษ์ เตวทัตเข้ามาดล กุนป้อแม่นั้นฮ้อนแดดหนาวฝน ยังปกห่มบนลูกหลานตั๋วหน้า แต๊ก่ะ ป้อแม่ของตั๋วบุญคุณแก่กล้า บ่มีสังมาเผียบตัด บุญกิ๋นบุญตานตี้ทำในวัด ยังบ่เผียบได้บุญครอง นี่ กุนป้อแม่นั้นบ่มีแถมสอง เอามาเผียบตรองเหมือนป้อแม่ได้ พระเจ้าขินโตเจ้ายังบ่ไหว้ ไปหลงอาลัยเปื้อนป้อง เดี๋ยวนี้มันไปตังเปื้อนตังป้องนะ ละอ่อนนะ ป้อแม่ว่าบ่เอากำเนี่ย ไปเจอเปื้อนป้องนะ ยามเจ้าหิวโหย ข้าวบ่ตกต๊อง จิตจักคิดฮอดบ้านข้าว่า ป้อแม่เต้านั้น ต้านยังห่วงหา อย่าหนีไฟมา อย่าหนีไฟนา ไปเป่าหิ่งห้อยแลนา หลานเหยลูกเหยเนี่ย จินดาพรหม จินดาหลงเนี่ย เปิ้นเขียนไว้เนาะ เอามาว่ากำนึ่งนะ เนี่ย คุณปอคุณแม่เนี่ย ศรัทธาญาติโยมตังหลาย จะไปลืมก่ะ คุณแม่ คุณปอ 21 คุณแม่ 12 เนี่ยนะ พระเจ้าคินเฮาเน่อ พระเจ้าคินก็คือพระในบ้าน คือพระในบ้านเนาะ อันเฮานี่เป๋นหนี้เหมือนกั๋นหมดแหละ อย่างว่าเฮาเกิดมาปุ๊บก็เป๋นหนี้อะ เฮาเป๋นหนี้หยัง เฮาจะเข้า ธ.ก.ส. ดู ก็หนี้ชีวิตอะ หนี้ปอหนี้แม่เนาะ ซ้ำเตอนี่ปอเปิ้นเสกมา แม่เปิ้นเสกมา เสกแขน เสกขา เสกหูดัง เสกปาก อายตนะหมดอะ ตา หู จมูก ลิ้น กาย ใจ เปิ้นเสกมาหมด บางพ่องก็เปิ้นเสกแขนมา เสกปากมา เอาปากมาด่าปอด่าแม่ก็มีนะ ซ้ำเตอเขาโขดเขาเกลียดมาด่าแผวตาบอดตาหลุ่มหมดอะ ยำผออีเฒ่า มันว่าไปหมดอะนะ ก็มันเดือดมาน่ะ มันเดือดมันแจ้งมาน่ะ ปอแม่ถ้าว่าหยังก็บ่ได้ ปะโถมันเป๋นลูกแมงป่องมาตึงก้องง่องมาเดี๋ยวเนี้ยนะ ถ้าว่าใผเป๋นลูกนี่นะ ถ้าว่าปอแม่น้ำตาตกกับเฮาน่ะ หม้อนรกหม้อนึ่งเน่อ หยดนึ่งนะ สองหยดก็สองหม้อ สามหยดก็สามหม้อ ถ้าปังลุงพึกๆ ก็เป๋นน้ำทะเลว่ะ ปอแม่เนี่ย มีคุณนะ ศรัทธาญาติโยมจะไปลืมก่ะ ใผตี้ว่าโป๋ปอโป๋แม่ ปอแม่เจ็บไข้ได้พยาธิเนาะ มาโป๋ปอโป๋แม่ อุ้มลุกปลุกนอน ซักผ้าขี้สีผ้าเยี่ยว ผ่อกอยดูแล อุ้มลุกปลุกนอน เจ็ดเนื้อเจ็ดโต ป้อนข้าวป้อนน้ำ โอ้ จ๋นว่าลุ่มหายต๋ายละไปนะ ลูกคุณนั้นนี่ ปุดโธ่ ตกน้ำบ่ไหล ตกไฟบ่ไหม้เนี่ย ปารมีตั๋วนั้นน่ะ มันจะมาคุ้มครองเฮา หิมาก้าขึ้น เจริญไปตังหน้าเน่อ ใผจะไปลืมเน่อ คุณปอ คุณแม่ ตี้เปิ้นเจ็บเป๋นอยู่ บางพ่องนี่นิ่งกั๋นโด เก่งกั๋นโด ขี้ยำไปผ่อหื้อพ่องอี่แม่อะ ได้ก็หาเนี่ย ต้องหามันจะแตนเหมือนข้าดู มันจะปอหาคนเดียวดู มันจะแม่หาคนเดียวดู น่ะ สุมาเนี่ย สูเขาอย่ามาผ่อหื้อพ่อง หูเฮาก็ดีผ่ออะ ฮับจ้างเฮาก็ดีไปอะ มันนึ่งสามไปติ๊กๆ อะ หมอนี่น่ะ ลองก่ะ อันนี้เปิ้นเรียกว่าค้อนมีเห็ดเน่อ คนเฒ่ามีเข้าของ มีสมบัติ มีหลักทรัพย์ มีมรดกตกทอด ไฮ่นาป่าตาง เรียกว่าค้อนมีเห็ดอะ ลองก่ะ ลองคนเฒ่านี่มีสัก 300,000 หมอนี่มันอู้จะดีอะ หมอนี่น่ะ เอาเต๊อะบ่า สูเขาจะไปตางใดก็ไปเยียะก๋านไปเต๊อะ ปี้ญาอี่แม่อะ อี่แม่เนี่ยฮับผ่อเอง นี่ ลองก่ะ ลองคนเฒ่านี่ต๋ายก่ะ มันก็จะกึ๊ดมากู้บาทกู้สตางค์นี่ มันหลิ้นเพียงแล้วด้วย อันนี้เอาว่าลูกเกาะลูกก๋วย ลูกเกาะลูกก๋วย ลูกกงเนาะ บางพ่องนี่นิ่งกั๋นแต๊โดนเนาะ พระคุณของปอของแม่เนี่ย เปิ้นเสกมาหื้อหมด เสกปาก เสกปากก็เอาปากมาด่าปอด่าแม่ เสกแขนเสกมือ ก็เอามาตบปอตี๋แม่เอี้ย โอ้ จะไปเยียะเน่อ จักเป๋นบาปเป๋นกรรมกับเจ้านา ลูกหลานเหย เปิ้นว่าหยังก่อเนี่ย ลืมปอลืมแม่เนี่ยนะ ซ้ำเตอนี่มันก็จะเป๋นกรรมเป๋นเวรกับเฮา ลูกเต้าเฮาจะมาคำเฮาอย่าง ถนาวันลูนนะ โก๋งกรรมโก๋งเวร เปิ้นว่ากรรมติดจรวดนะ เลี้ยงใหญ่มาแล้ว อันนี้กรรม อันนี้เขาหำนี่มันกิ๋นใจ๋นะ หลวงลองฟังเหมือนเดิม เตอตี้สามแล้วกั๋นเนาะ เลี้ยงใหญ่มาแล้ว เต้าหงส์เต้าก๋า มาตอดตุ้มลาขว้างไว้เสียจ้อย บ่กึ๊ดฮอดตั๋ว เมื่อยามหนุ่มน้อย อี่แม่ผ่อกอยดูเจ้ายากตุ๊กข์ เมื่อกลางคืนเย็นแม่กึ๊ดนั่งลุกอุ้ม หอบเจ้านงไว กันว่าเจ้าลูกน้อย สะดุ้งตกใจ๋ แม่จักห้ำไห้ขวัญมาเน่อเจ้า แม่จักขวัญมาเน่อเจ้า ใค่ลืมไปแล้วหลวง แม่จักห้ำไห้ขวัญมาเน่อเจ้า แม่จักจามไอกวนนายลูกเต้า สะดุ้งตื่นเมื่อเวลาตื่นพัก ผ้าขี้เยี่ยวนาย อี่แม่ก็เอาไปซัก ตึงตากแห้งตึงวัน เลี้ยงใหญ่มาแล้ว มะม้อยจอมขวัญ มีใจ๋มอยดำ ปากห้าวสั่วกล้า ยามเมื่อปามาณอี่แม่ก็กองหันหน้า หวังปึ้งบุญคุณยิ่งนัก เลี้ยงใหญ่มาแล้วก๋ายเป๋นเผตยักษ์ บ่กึ๊ดฮอดอันบุญคุณ แม่ได้หอบเลี้ยงก๊ำจูอุดหนุน แม่หวังเป๋นคุณเมื่อยามแก่เฒ่า สะแลแก่ชราปู้นดูเนาะ แม่หวังแก่เฒ่าชราปู้น ศรัทธาญาติโยมตังหลายเหย เนี่ย ฉะนั้นก็ยามเปิ้นต๋ายเนาะ ป้อแม่เปิ้นต๋ายก็เลี้ยงโดยก๋าย เปิ้นต๋ายก็เลี้ยงโดยวิญญาณเน่อ เอาละ ศรัทธาญาติโยม วันนี้ตุ๊ลุงก็เอาหื้ออีกก่อนเนาะ แต่อ่านรายจื่อ มันจะมีหลายๆ จื่อ อ่านข่าวสารงานบุญก่อน พระเจ้าตุ๊นโลงเน่อ วัดพระเจ้าตุ๊นโลง ตำบลศรีเตี้ย อำเภอบ้านโฮ่งนี่ เปิ้นจะมีงานบวชเณรภาคฤดูร้อนเนาะ เปิ้นจะมีงานบวชเณรภาคร้อน อบรมเยาวชน ทำพิธีบรรพชาอุปสมบท อบรมศีลธรรมภาคฤดูร้อน ครั้งรุ่นตี้ 36 ละนะ เฉลิมพระเกียรติเน่อ สมเด็จพระเทพตวย ในวันตี้ 2 เน่อ วันตี้ 2 เมษานี่เปิ้นจะบวชนะ ตี้วิหารหลวงพระเจ้าตุ๊นโลง อำเภอบ้านโฮ่งเน่อ อาจ๋ารย์ท่านพระครูมหาพุทธาภิรักษ์ เจ้าอาวาสวัดพระเจ้าตุ๊นโลง เปิ้นก็เอาของไปแจกบุญดอย แล้วก็ได้ละอ่อนมาก็เอามาบวช เอามาศึกษาฮ่ำเฮน วัดเปิ้นนี่มีอันโฮงเฮนตุ๊พระเนาะ มีจัดหลายอะ ว่าก็ไปปะตุ๊ปี้ไพโรจน์ ปัญญาวชิโร เปิ้นเป๋น ผอ. โฮงเฮนเนาะ ตุ๊ปี้โรจน์ โอ้ ตุ๊ปี้โรจน์นี่เก่งนะ เก่งหลายอย่าง อบรมกำเนี่ยก็เป๋นโฆษกกำเนี่ย สวดมนต์ก็เก่งนะ ตุ๊ปี้โรจน์เนี่ย ไพโรจน์ ผอ. ไพโรจน์นะ ปัญญาวชิโร เดิมเปิ้นก็เป๋นคนมา ปี้ดู สายมูลปี้ดูเนาะ เป๋นคนสายมูล โอ้ เปิ้นไปเป๋นดีมีกิ๋น โอ้ สุมาเต๊อะ เปิ้นไปเป๋นครูเป๋นบาอยู่ปู้นเนาะ ก็จะบ่ลืมเน่อ วันตี้ 2 เมษา เปิ้นจะบวชเณรภาคร้อนตี้วัดพระเจ้าตุ๊นโลงเน่อ ต่อนั้นมาก็จะบ่ลืมกั๋นเน่อ เปิ้นจะมีงานพระราชทานเพลิงศพนะ เนื่องโดยท่านพระครูประภากรพิสุทธิ์ หรือว่าครูบาบุญปัน ประภากโร ซึ่งเปิ้นเป๋นอดีตเจ้าอาวาสวัดป่าแดดเน่อ รูปตี้ 5 เปิ้นได้มรณภาพไปด้วยโรคชรา เมื่อวันตี้ 23 นะเนาะ 23 มิถุนาปู้นนะ 62 แล้วก็เปิ้นสิริอายุได้ 93 อะดู ศรัทธา 93 ปี๋ แล้วก็พรรษา 22 โอ้ พระสุวรรณ 72 พรรษานะ คณะศิษยานุศิษย์กับปี้น้องจาวบ้านเปิ้นก็จะตั้งศพบำเพ็ญกุศลระหว่างวันตี้ 9 ถึง 14 มีนาเน่อ แล้วก็วันตี้ 15 พูกนี้เป๋นวันพระราชทานเพลิงศพนะโยมเน่อ คืนนี้คืนสุดท้าย ก็ปากั๋นไปปู๋จา โล่ไม้เงิน โล่ไม้คำ ปู๋จาผ้าไตรเน่อ อุทิศบุญกุศลถวายครูบาเน่อ คืนสุดท้าย วันนี้วันห้างวันดาเน่อ ไปลืมเน่อ ตี้วัดป่าแดดนะ ตี้วัดป่าแดด เปิ้นเป๋นอดีตเจ้าอาวาสวัดป่าแดดรูปตี้ 5 นะ ก็ไปร่วมทำบุญ ใผจะไปฮับออกโฮงตานเมนูต่างๆ ไปฮับสังก็ดี หยังก็ดี ก็เบอร์โทรศัพท์ 080 501 4603 080 501 4603 แล้วแถมเบอร์นึ่ง 081 025 7786 081 025 7786 แถมเบอร์นึ่ง 086 495 2836 096 895 2836 นะ ป้อหลวงประดิษฐ์ ดวงดอก ป้อหลวงนี่เปิ้นเป๋นป้อหลวงหมู่ตี้ 6 เน่อ บ้านน้ำตุ้นเน่อ โอ้ บ้านน้ำตุ้นนี่แหละเนาะ บ้านป้อหนานจันทร์เขากั๋นเนี่ย แล้วก็นายป้อหลวงวุฒิพงษ์ พิทักษ์กุลชน นี่ อันนี้ป้อหลวงบ้านริมวางนะ ป้อหลวงประคอง ปัญญาทิพย์ อันนี้ป้อหลวงบ้านมะกายอนเน่อ ก็ไปลืมเน่อ ปากั๋นไปเน่อ คืนนี้คืนสุดท้าย วัดหนองมะจับ ตำบลแม่แฝก เขต 1 อำเภอสันทราย เปิ้นจะมีงานปอยหลวงซุ้มประตู๋ ก๋ำแปงถาวรวัตถุต่างๆ ระหว่างวันตี้ 19 ถึง 22 มีนาเน่อ ก็ไปกิ๋นไปตานกั๋น วัดหนองมะจับอยู่ในอำเภอสันทราย ก็ไปกิ๋นไปตานกั๋นนะ ต่อนั้นมาก็เจิญโฮมทำบุญ เจิญร่วมทำบุญถวายตานวิหารพระเจ้าขาว 100 ปีเน่อ พร้อมกับเสนาสนะตานตี้วัดหนองผาขาวเน่อ พิธีสมโภชนะ พระพุทธปฏิมา แล้วก็พระพุทธบาทจำลอง พร้อมโดยพระธรรมจักรหินมงคล นี่ อันนี้นะ ตี้วัดหนองผาขาว ระหว่างวันตี้ 24 แล้วก็ 25 มีนาเน่อ 24 นั้นเปิ้นจะมีหลายอย่างหลายรายก๋านเน่อ ทักษิณานุปทานตวย และอุทิศบุญกุศลแด่ผู้ตี้ล่วงลับไป แล้วก็จะมีสวดมนต์ตันนี่เนาะ สมโภชหยังต่างๆ ตวยนะ แล้วก็เปิ้นจะมีพระธรรมเทศนาปฐมสมโภชก็โดย เตสน์โดยท่านพระปลัดภพ สังวโร วัดสำนักสงฆ์ม่อนปู่อินตวยนะ แล้วก็เวลา 21 นาฬิกาก็เตสน์ธรรมก๋านพุทธาภิเษก โดยท่านพระครูสถาพรพัฒนรังสี เจ้าคณะตำบลยางคราม เจ้าอาวาสวัดใหม่พัฒนาเน่อ 22 นาฬิกาก็มีแหมผูกนึ่ง ธรรมจักรกัปปวัตนสูตร แสดงโดยท่านพระอธิการสมชาย ธรรมทินโน เจ้าอาวาสวัดไร่พัฒนาราม วงเล็บหนองผำ เนี่ย สามผูกกั๋นเน่อ แล้วก็มีสวดเบิกแถม โก๋นข้าวติ๊บแถม นี่ วันตี้ 25 นั้นก็ตั้งแต่ 5 โมงเกิ่งเป๋นต้นไปก็มีพิธีสวดธรรมจักรกัปปวัตนสูตรไขต๋าพระเจ้าเน่อ ถวายข้าวติ๊บ 49 ก้อนตวยนะ จากนั้นก็ไปร่วมกิ๋นร่วมตาน 7 โมงก็ทำบุญตักบาตรป้อจ๋ารย์โอกาสเวนตาน วิหาร 100 ปีเน่อ ตี้วัดหนองผาขาว พระครูสถิตสารคุณ เจ้าคณะตำบลน้ำดิบเนาะ เจ้าอาวาสวัดหนองผาขาว เป๋นประธาน แล้วก็ต้านป้อหลวงสรายุทธ แม่หลวงสายฝน จันทร์กุณะ ป้อหลวงบ้านหนองผาขาวเน่อ ไปกิ๋นไปตานตวยกั๋นเน่อ แล้วก็แถมงานนึ่ง ปอยหลวงเสนาสนะ ตี้วัดเสาหิน ตำบลศรีบัวบาน อำเภอเมือง จังหวัดละปูนเน่อ เปิ้นจะมีงานปอยหลวง ระหว่าง 2 3 4 5 เมษา วันตี้ 2 นั้นก็พระสงฆ์ทั้งนั้นจำนวน 50 รูป สวดเจริญพระพุทธมนต์ สวดมนต์ตันเหมือนกั๋นเน่อ ถวายวิหารเสนาสนะ ก็คือวันตี้ 2 นั้นเป๋นวันตาน สวดมนต์ตันโดย 3 นั้นก็ วันตี้ 3 ก็พระสงฆ์ 29 รูปนะ สวดธรรมจักรกัปปวัตนสูตร สวดเบิกตวย 6 โมงก็ถวายไทยธรรมแด่พระสงฆ์นะ วันตี้ 4 เมษานั้นก็เวลา 9 โมงเป๋นต้นไป ศรัทธาเสาหิน วัดเสาหินก็แต่งดา วันแต่งดาเน่อ โคตาน วันห้างวันดาเน่อ วันตี้ 4 นะ แล้วก็วันตี้ 5 เมษาเป๋นวันติ๊ดปอดี คณะศรัทธาโหวัดต่างๆ มีเป๋น 200-300 โหวัดปู้นกาเนาะ แล้วก็ 11 โมงนั้นก็เปิ้นก็ถวายเพล 17 นาฬิกา ศรัทธาเสาหิน วัดเสาหินก็แห่โคตานอันนี้ไหน มีเทศน์ก็ก้า พระอธิการบุญส่งเน่อ ตุ๊ลุงส่งนะ เปิ้นเป๋นเจ้าอาวาส แล้วก็ท่านพระอาจารย์เอกพล มูลโลก หรือว่าเอกพล ชุตินทโรเนาะ รองเจ้าอาวาส ฝากประกาศมา ขอเจิญร่วมทำบุญอาบน้ำธาตุเน่อ ตี้วัดปทุมสราราม สันปูเลย ระหว่างวันตี้ 21 22 23 มีนา 63 เน่อ ไปกิ๋นไปตานกั๋นนะฮะ ตี้วัดสันปูเลย หรือว่าวัดปทุมสราราม อำเภอบ้านโฮ่ง ตำบลศรีเตี้ยกั๋นเนาะ ก็ไปกิ๋นไปตานกั๋นนะ พระอธิการศรีขอน จิตตสังวโร อันนี้ตุ๊ปีหนึ่งฝากประกาศมา ต่อไปก็ป่าข่อยใต้ เอาแล้วเนาะ เจิญร่วมทำบุญ อันนี้เปิ้นจะมีงานเน่อ บวชเณรภาคฤดูฮ้อน 1 ถึง 10 เมษา ตี้วัดโบสถ์น้ำดิบ ตำบลน้ำดิบ อำเภอป่าซางเน่อ เปิ้นจะบวชเณรภาคฤดูร้อน จำกัดอายุตั้งแต่ 10 ถึง 13 ปี๋ 10 ถึง 13 ปี๋เน่อ จ๋ำนวน 15 คนเต้าอั้นเน่อ โดยติดต่อได้ตี้ท่านพระครูปลัดทนง ชยาภรโณ ประธาน อปต. ตำบลน้ำดิบ เจ้าของโครงการเนาะ แล้วก็หรือว่าจะไปมอบตั๋ว หรือว่าไปติดต่อได้ตี้พระอาจารย์พระสิน ฐานวุฑโฒ เลขาเนาะ มีโบสถ์หลายตี้เน่อ วัดพระบาทตากผ้าตวย วัดจ๊างก๊ำตวย วัดดุงโหลงตวย นี่ หลายตี้เนาะ วัดพระเจ้าตุนหลวง ดอยหล่อนี่ยกเลิกก่อนเน่อ ยกเลิกก่อน เพราะว่าโบสถ์ตำบลใผตำบลมันก็ได้นะ แต่ว่าเฮาจะโบสถ์รวมนี่มันโบสถ์เตย ยกเลิกก่อน เอาไว้ปี๋หน้า งานต่อไปก็ทุกวันตี้ 23 เปิ้นก็จะมีงานเน่อ ทำบุญทักษิณา อุทิศถวายหื้อกับท่านพระครูพิพิธปุญญาภิรัตน์ หรือว่าครูบาเจ้าอินตา กตปุญโญเน่อ ทุกวันตี้ 23 เนี่ย ทุกเดือนน่ะ เปิ้นก็จะมีก๋านทำบุญอุทิศถวายทักษิณา เปิ้นมีเจ้าภาพติดต่อกั๋นไปปู้นหลายเดือนเน่อ แต่เดิมนี้ก็มีคณะศิษยานุศิษย์ของครูบาวัดบ้านฟ่อนเนี่ย แต่แม่นกะ ครูบาเจ้าดวงดี ลูกศิษย์ของครูบาเนาะ วัดบ้านฟ่อน เปิ้นจะเป๋นเจ้าภาพเนาะ ได้รับอาราธนานิมนต์จากท่านพระครูใบฎีกาสมศักดิ์ ปิยวัณโณ มาเป๋นองค์เตสน์ แล้วก็สวดอภิธรรมตวยนะฮะ ท่านพระครูโชติสุวรรณสอนเนาะ ตุ๊ลุง เจ้าวัดองค์ปัจจุบันฝากประกาศมา อันนี้ขอบอกบุญมายังผู้ใจบุญ คือระหว่างวันตี้ 23 ถึง 27 มีนานะ 63 เนี่ย จะมีงานทำบุญประชุมเพลิงศพหลวงพ่อทรัพย์ หลวงพ่อทรัพย์ ปัญญาปะทีโป ตี้วัดห้วยบง ตำบลศรีวิชัย อำเภอลี้เน่อ หมายเหตุประชุมเพลิงในวันตี้ 27 เวลา 16 นาฬิกาเน่อ อันนี้ก็ตุ๊ปี้ก็เปิ้นฝากประกาศมานะ ปะกั๋นตี้วัดบ้านปาง ก็วันตี้ 23 ถึง 27 มีนาเน่อ ศรัทธาไปกิ๋นไปตาน ไปร่วมทำบุญส่งสการตานคาบ งานประชุมเพลิงศพของหลวงพ่อทรัพย์ ปัญญาปะทีโป ณ ที่วัดห้วยบง ตำบลศรีวิชัย อำเภอลี้เนาะ ตำบลศรีวิชัย หรือว่าวัดห้วยบงก็ พระครูวิบูลย์ภาวนานุศาสตร์ อาจารย์สนิทนะ ศิษย์เก่าวัดพระพุทธบาทตากผ้า อาจารย์วิปัสสนาเน่อ เจิญร่วมทำบุญบวชเณรภาคฤดูร้อนวัดจ๊างก๊ำ ระหว่างวันตี้ 22 มีนา ถึง 26 เมษาเน่อ 63 นี่นะ ปี๋นี้ก็เป๋นปี๋ตี้ 15 ละ วันตี้ 24 นั้นก็จะมีก๋านแห่นาค เปิ้นจะแห่ลูกแก้ว แห่นาคเริ่มตั้งแต่วัดบ้านก้องมาต๋ามวัดต๋ามวาต่างๆ อย่างปี๋แล้วอะเนาะ บวชเณรจ๋ำนวน 30 ต๋น แล้วก็บวชตุ๊เจ้าอยู่ 20 ต๋นเน่อ ใผจะเป๋นเจ้าภาพ พระเณรบวชเป๋นเจ้าภาพต๋นนึ่งก็ เป๋นเณรนะ ก็ 1,500 บาท ถ้าว่าบวชเป๋นตุ๊เจ้าก็ 2,500 บาท น้ำปานะก็วันนึ่งก็ 1,500 บาท เพลนึ่งก็คาบนึ่งก็ 2,500 บาท ถ้าจะฮับเป๋นเจ้าภาพข้าวยาคู ข้าวตุ้มเมื่อเจ๊าก็คาบละ 1,000 บาท ติดต่อสอบถามได้เป๋นเจ้าภาพได้ตี้ท่านพระมหาประสิทธิ์ ธรรมาภินันโท ประธาน อปต. เปรียญธรรมแปดประโยค เบอร์โทรศัพท์ 086 187 5325 086 187 5325 ได้ตลอดเวลาเนาะ วัดป่าอัมพวัน หรือว่าวัดกลป. ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ ตำบลเดียวกั๋นตึงวัดพระธาตุดอยน้อยนี่แหละ เปิ้นจะมีงานตัดหวายลูกนิมิตผูกพัทธสีมา งานบุญใหญ่เน่อ 12 13 เมษา 12 13 เมษา พระสงฆ์เป๋นร้อยต๋นนะ แต่เปิ้นมีหลาย เปิ้นก็จะมาร่วมเป๋นสักขีพยานนะ แวดหินสีมานี่ เปิ้นก็จะสวดถอนสีมานี่ สุณาตุ เม ภันเต สังโฆ ระหว่างวันตี้ 12 13 เมษาเน่อ ก็ไปกิ๋นไปตานกั๋น ใผจะไปปู๋จาแผ่นทอง ไปปิดลูกนิมิตก็ดีนะ ไปเป๋นเจ้าภาพดาบนะ ดาบสะหลีกัญไชย หลายอย่าง ก็ปากั๋นไปเน่อ วัดป่าอัมพวันก็เข้าไปตี้เนี่ย เข้าไปเลาะๆ ตี้วัดเหล่าเป่านี่ไปนะ มันอยู่แต่อยู่ตังในหน่อย พระอาจารย์รัตภพ นรินโท เจ้าอาวาสวัดป่าอัมพวันเนาะ เปิ้นเป๋นประธานในก๋านสร้าง เดี๋ยวนี้วัดป่าอัมพวันนี่เปิ้นเป๋นวัดยกฐานะเป๋นวัดโดยสมบูรณ์แล้วเนาะ มีตุ๊เจ้าหลายต๋น ฉะนั้นก็ไปกิ๋นไปตานกั๋นเน่อ ตี้วัดป่าอัมพวัน ป้อหลวงจรัญ ธรเทพ ป้อหลวงแหนบทองคำ บ้านปี้หนานเวท ปี้หนานเวทก็โอดปางนี่เปิ้นเป๋นมัคคนายก แล้วก็เป๋นเกษตรกรดีเด่นตวยนะ 12 เมษาก็วันกตัญญูเน่อ 12 เมษาวันกตัญญู ก็เดี๋ยวกั๋น เอานี้ก่อนเนาะ 21 22 23 มีนาก็งานปอยหลวงตี้วัดทุ่งเกี๋ยง สันป่าตองเนี่ย วัดทุ่งเกี๋ยงนะ ทุ่งเกี๋ยงสันป่าตองนี่ หัววัดก็จะได้ไปอยู่ หัววัดเถิงกั๋น หลวงพ่อก็จะไปอยู่ วัดใหม่หนองหอย ตำบลสันติสุข อำเภอดอยหล่อ จังหวัดเชียงใหม่ โดยท่านพระครูสังวรยติกิจ เจ้าอาวาสเน่อ เปิ้นก็มีทุกปี๋ งานกตัญญู ก็คือวันกตัญญู วันคล้ายวันมรณภาพ หลวงป้อท่านพระครูวรวุฒิคุณ วรวุฒิคุณ หรือว่าครูบาเจ้าอิน อินโทนะ ครูบาเจ้าอิน อินโทนี่เปิ้นก็อายุเป๋น 100 ปี๋ปู้นนะ ศรัทธาญาติโยมตังหลาย ตี้วัดใหม่หนองหอย ตำบลสันติสุขเน่อ วันตี้ 12 เมษา เปิ้นมีทุกปี๋อะ แล้วก็แจกทุนกู้ปี๋อะนะ โอ้ คนนักคนหลาย โฮงตานมีไปโฮงตานหลาบ องค์ตานมีเป๋น 100 ป๋าย วัดเปิ้นก็กว้างตวยเนาะ ตุ๊เจ้าเปิ้นมี 10 ป๋าย โยม เณรแต๊มีบ่หลายละ ปอต๋อนนั้นชุมชนปี้น้องไตแต๊ๆ เน่อ ใหม่สุงคา หลาย คนหลายแต๊ๆ ป้อน้อยโนนเนาะ ป้อน้อยโนนนี่เป๋นแก่วัด ก็ 12 เมษาเน่อ ศรัทธาญาติโยมตังหลาย แล้วก็ยังมีแถมหลายตี้เน่อ วัดสุวรรณวิหารตวย งานสรงน้ำพระธาตุประจ๋ำปี๋ สะหลีจอมยองเน่อ วัดสุวรรณวิหารก็ ตำบลนครเจดีย์ อำเภอป่าซางเน่อ ต้านพระเจ้าอธิการ หรือว่าต้านพระใบฎีกาศิวนาถสีโล ตุ๊ปี้บิณนะ เจ้าคณะตำบลนครเจดีย์เขต 2 นะ แล้วก็วัดห้วยห่า บ้านโฮ่งตวย วัดอันครูโก๋เขานะ วัดห้วยห่าตวย 12 เมษาเหมือนกั๋นเน่อ วัดหนองเจดีย์ก็ 17 เน่อ 16 17 น่ะ ปะกั๋นนะ ตุ๊ลุงไปกู้ปี๋อะ 16 17 นะ ต้านพระครูปลัดศิวนัท เมธีปัจโชต พระครูปลัดศิวนัทนะ เมธีปัจโชโต เจ้าวัดเนาะ แล้วก็มีฉลองปอยหลวงตี้วัดกอข่าหนองโบ 21 22 23 มีนาเน่อ เปิ้นจะมีปอยหลวงตี้วัดกอข่าหนองโบ ตำบลต้าตุ้ม อำเภอป่าซาง จังหวัดละปูน พระอธิการบุญทรัพย์ จันทเสโนนะ แล้วก็ป้อหลวงอาจ๋ารย์ประสิทธิ์ มณีวรรณเนาะ วันตี้ 5 เมษาก็จะบ่ได้ลืมเน่อ ศรัทธาเน่อ 5 เมษานี่ก็เปิ้นสรงน้ำพระธาตุตี้วัดบ้านใหม่กระหม่อมทอง ตำบลนครเจดีย์ วัดตุ๊ลุงธรรมตี้ตุ๊ลุงเอาอันกำเปิ้นมาอ่านนะกะนะ วัดบ้านล้อมมาเนาะ ใหม่หนองเจดีย์นะกะ 29 30 เมษาก็งานสรงน้ำพระธาตุตี้วัดบ้านเรือนทรายทอง ตำบลบ้านเรือน อำเภอป่าซางเน่อ จะเป๊กตุ๊ปี้เต้ พระเต้ตวย ปี๋นี้เอาใหญ่พ่องเน่อ เปิ้นจะมีก๋านทำบุญสรงน้ำพระธาตุ แล้วก็ 15 16 15 16 นะ ก็ตี้วัดหนองสูนเน่อ วัดหนองสูน อำเภอบ้านโฮ่ง เปิ้นก็จะมีงานสรงน้ำพระธาตุ 15 16 มีนา 16 17 มีนาก็ตี้วัดทุ่งโป่ง ทุ่งโป่งได้ฮับความกระจ่างจากเจ้าอธิการจรูญ ฐานะทินโนเนาะ เจ้าคณะตำบลเหล่ายาม ว่าไปปะกั๋น เปิ้นบอกว่า เปิ้นงดเมื่อคืนน่ะ ก๋างวันเปิ้นก็มีแข่งก๋องอยู่ตุ๊ลุง แล้วก็มีซออยู่อี้นะ ตี้มีก๋างวัน แต่เมื่อคืนเปิ้นมีงานนี่บ่ได้ กู้เตื้อเปิ้นจะมีย้อนยุคก๋าหยังอี้นะ ก็ดีเหมือนกั๋น หื้อเปิ้นยกเลิกนะ ประหยัดตังวัดตวย ไปทำบุญกั๋นนะ แต่ทำบุญกั๋นนี่ หัววัดมีเหมือนเดิม แล้วก็วันตี้ 27 28 29 นี่ก็ปอยหลวงตี้วัดศรีชุมโพธารามเน่อ ศรีชุมโพธาราม ตำบลบ้านเลิน เปิ้นก็จะมีปอยหลวง งานนี้ก็เมตตาบารมีธรรมหลวงป้อพระครูสุนทรธรรมานุโยค หลวงป้อจะได้ไปเมตตาไปกล่าวตานเวนตานตวยเน่อ เจ้าคณะอำเภอดอยหล่อนะ และตี้แน่นอนวันนี้วันพูกนี้ก็ตี้วัดต้นแก้วอธิวราราม วันนี้ตุ๊ลุงก็จะไปนะ วันนี้เป๋นวันประเพณี พูกนี้เปิ้นจะวางศิลาฤกษ์ตวยเน่อ อุโบสถนะ วันนี้ก็งานใหญ่เหมือนกั๋น มีแข่งก๋องตวยเน่อ วันตี้ 15 นะ มีแข่งก๋อง มีซอตวยนะ ข้อมูลโดยแม่คำปัน แม่คำปันเปิ้นหื้อข้อมูลมาเนาะ เอาละนะ โยมเปิ้นก็บอกว่าเปิดสายเจ๊าหน่อยกาตุ๊ลุงอี้นะ เปิดเลยเน่อ ตอนนี้จะเปิดสายแล้วเนาะ ใผจะโทรมา สายไกลโทรมาเลย 089 955 6506 มีก่อ เปิดสายเลยอะนะ 089 955 6506 โยมเปิ้นแนะนำว่าเปิดสายเจ๊าหน่อยนะ อินดูเปิ้น ตี้เปิ้นนั้นบ่ได้โทรเข้าบ่ได้เนาะ เจริญปอน เจ้า ไหว้สาเจ้า วันนี้ศรีสะท้อน ฮะ เจ้า เจ้า ว่าเลย หน่อยเจ้าว่า ว่าเลย กำทำนายของสมเด็จพระพุฒาจารย์โต พรหมรังสีนะเจ้า ตี้เปิ้นทายไว้นะเจ้า เปิ้นทายไว้ว่า รัชกาลที่ 1 ทายว่า มหากาฬทำลายเพื่อนพี่น้อง รัชกาลที่ 2 ทายว่า ญาณยักษ์ชำนาญเวทมนตร์ รัชกาลที่ 3 ทายว่า รักมิตรมีการค้าขายกับต่างชาติมากมาย รัชกาลที่ 4 ทายว่า สนิทคำออกบวช รัชกาลที่ 5 ไทยว่าจำแขนขาด คือต้องยอมเสียดินแดน รัชกาลที่ 6 ไทยว่าราชโจร เกิดสงครามโลกครั้งที่ 1 เกิดขุมโจรมากมาย มีการตั้งกองโจรป่าครั้งแรกของไทย รัชกาลที่ 7 ไทยว่าทนร้อนทุกข์ เกิดการเดินขบวนเพื่อเรียกร้องประชาธิปไตย รัชกาลที่ 8 ไทยว่ายุคทมิฬ พระเจ้าแผ่นดินจะถูกลอบปลงพระชนม์ รัชกาลที่ 9 ไทยว่าถิ่นกาขาว มีฝรั่งมากมาย นำเงินมาซื้อประเทศไทย ทำให้เกิดวิกฤตการเมืองการเงิน รัชกาลที่ 10 ไทยว่าชาวศิวิไลซ์ จะมีเหลือเฉพาะผู้มีบุญเท่านั้นที่รอด เจ้า ก็คือจะรอดแค่สาม ใจ๋อ่อนนะ ก็คือพระพุทธ พระธรรม พระสงฆ์นะเจ้า กำยองวันละกำนะเจ้า วันนี้กำว่าม้างนะเจ้าเนาะ ถ้าว่ากำว่าม้างโลกก็คือล้างโลกนะเจ้าเนาะ ถ้าว่าม้างบ้านก็แปลว่ารื้อบ้านนะเจ้า สาธุ อ้าว แม่เพ็ญว่าไปเลย ไหว้สาเจ้า แสงไฟสว่างกาย แสงธรรมะสว่างใจ สว่างกายได้แสงไฟ สว่างใจได้แสงธรรมเจ้า ฟังชัดเจนทุกเรื่องจากตุ๊ลุงเด้อ สาธุ แม่เพ็ญขาวเตี้ย สายต่อไป เจริญปอน ไหว้สาเจ้า อันนี้ตังใด สบเตี้ย แม่ย้อยสันทรายเจ้า อ๋อ แม่ย้อยสันทราย แม่สมพัฒน์เนาะ เจ้า แม่สมพัฒน์ อ๋อ เปิดฟังตั้งมาตี 2 แล้วนะ แม่ย้อย ฟังเพลงม่วนน่ะ เพลง อันมาเปิดเพลงอ้ายลื้อหลงอ่ะ อันหยังก็เพลง มันบ่อ่านเฮ้ย อันเพลงหยังก็น่ะ สังคมเปิ้นชังน่ะ มันบ่อ่าน แต่ก็ชีวิตเด็กท้องนาก็เปิดไปแล้ว ตี้เปิ้นขอฟังมา แล้วก็ยังแถมเพลงนึ่งอ่ะ กากับนกยูงปี้หนาน ตางสันป่าตองขอบ่ได้ฟัง มันเวลาหมดเสียก่อน กับเพลงหยังก็ แม่น้ำตาลก้นแก้ว แถมบ่ได้เปิดสักกำ เป๋นหยังวันใหม่เนาะ เจ้า เป๋นหยังเจ้า ชัดเจนดีเนาะ แม่ย้อยสันทราย แม่สมผัส โอ้ ขอบคุณหลายๆ เน่อ ตลอด โอ้ ดีละ ดีละ ก๋ำลังใจ๋นะเจ้า สาธุ สาธุ แม่สมผัส แม่ย้อยสันทรายเนาะ เจริญปอน ไหว้สาเจ้า อันเสาหินน่ะ ฟัง ไอ้ แม่อยู่ไหน อยู่ป่าเบาะเจ้า อ๋อ ป่าเบาะ ป่าเบาะกองงาม นั่นน่ะ วันนั้นตุ๊ลุงนั้นเจ้าคณะอนาวิกรมอะ ขึ้นมาว่าป่าเบอะอยู่อะ นั่นน่ะ ได้ยินอยู่ ป่าเบาะกองงาม เปิ้นเป๋นหยัง เปิ้นก็ว่าพลาดไปว่า ป่าเบาะกองงาม แล้วอัน เดี๋ยวนี้เจ้ากำลังฮู้ว่า เปิ้นมีอันผักนึ่งน่ะ กู้เตื้อเจ้าได้ยินก่อผัก อันนั้น ผักอันนี้ในวิทยุ ตุ๊ลุงว่ามันตั้งผักใหม่เอี้ยว่ะ ผักหยังบ่ ผักหยัง ผักเก่าหยังนั่นน่ะ มีแหละ มีแหละ ผักเดียวกั๋นนั่นก่ะ ผักดี เจ้า ไหว้สาเจ้า ขอบคุณเน่อ ป่าเบาะ ป่าเบาะกองงามเน่อ วันนั้นว่าป่าเป๊ะ เจริญปอน ไหว้สาตุ๊ลุง อ้าว มาแล้ว ป้อเลี้ยงบุญตัน เอาปะกั๋น วันนี้มาเจ๊าเนาะ วันนี้ได้มาเจ๊า ป้อเลี้ยงบุญตัน ฟังเจ๊าแล้วก่ะ วันนี้จะมาแล้วก่ะ วันนี้จะไปก่ะ ตุ่น วัดอันตุ๊ปี้เอะ พระครู รัตนสิริวัฒน์ พระครูรัตนสิริวัฒน์ ตุ๊ปี้เอ เจ้าคณะตำบล แม่น บุญจะไปนอนบ่ก่ะ นอน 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 แต่วันตี้ 15 ต้องปิ๊กมาพูก แล้ววันตี้ 6 วันศีลน่ะ วันศีลน่ะ แล้ววันศีลแล้วก็จะปงไปตี้วัดหนองสูน จากหนองสูนแล้วก็มาตี้ตุ๊ปี้โอม ตุ้งโป่ง ตุ้งโป่ง ตุ้งโป่งมันเอามาฮู้นำเดี๋ยวนี้ ตุ๊ปี้โอมนำมาเดี๋ยวนี้ ป้อหลวงคำอะ ป้อหลวงนันคำอะ ว่า เปิ้นนึ่งมาว่างเลยแหละ จ้วยบ้าน จ้วยบ้าน จ้วยเมือง ว่ากะเนาะ ไปเต๊อะ ตุ๊ลุง ตึงดี เฮาก็ใจ๋หุมมาได้ตั๋ว บ่เฒ่าแล้วบ่ยัง เฮาไปจ้วยไปเติม เปิ้นนี่มันตึงดี แม่นน่ะ แม่นน่ะ จะว่าหวังอานิสงส์จ้างเรียกร้องหยังอะ ไปสายบุญเนาะ แม่น แม่น ขอบ ขอบคุณป้อเลี้ยงบุญตันนักๆ เน่อ เจดีย์สันยอดเนาะ ไหว้สาท่านเน่อ สาธุ ป้อเลี้ยงบุญตัน เจริญปอน ฮัลโหล ติดแล้ว ฮัลโหล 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 ติดแล้ว อู้ได้เลย เขาไม่ฟังเราเลยอะ เอาใหม่ สายใหม่เข้ามา เจริญปอน เจ้า กราบไหว้สาตุ๊ลุง แม่บุญพินเนาะ เจ้า โทรได้แล้วตอนนี้เนาะ แม่บุญพิน รักษาตัว กลัวกรรม อย่าทำชั่ว มันได้ยินถี่ เอาเข้าใก้มันหน่อย รักษาตัว กลัวกรรม อย่าทำชั่ว อย่าหมองมัวหม่นไหม้ ไปเมืองผี จงเลือกทำแต่กรรมที่ดีๆ จะได้มีความสุขพ้นทุกข์ภัย ไปขาดไปตุ๊ลุงแล้วเน่อ เข้าเฝ้าพระเจ้าแล้วเนาะ เข้าพระเจ้า โยงเข้าอยู่ สาธุ โอ้ ครบถ้วนแล้ว โอ้ ดีแล้ว ดีแล้ว โอ้ เจ้า ขอบคุณ ขอบคุณ สาธุ แม่บุญพินนี่เปิ้นวันนั้น Happy Birthday เดี๋ยวหาเรื่องกินนิดหน่อย เปิ้นติดตานธรรมไปเรียบร้อย เจริญปอน ไหว้สาเจ้าตุ๊ลุง มาแล้ว แม่จันเรือนใส หายไปหลายเตื้อ โทร แม่จันน่ะมันเต็ม อ๋อ แต่กะ โอ้ วันนี้ธรรมะนี่อัน ชีวิตประจำวันอย่างอี้แต๊ นั่นกะเด้ โอ้ ขอมีเฮ็ดนี่ อินดูเหมือนกั๋นน่ะนะ นั่นกะ นั่นน่ะ ไปฟังถอดเขี้ยวถอดงาเน่อ ไปมาฟังงานเซ็นหื้อเขาเต๊อะ กำเดียว ไปเอาหื้อเขาเต๊อะ นั่นกะ นั่นกะ กำเดียวก็มันจะเดือดร้อนน่ะ หานี่ได้ปู๊นน่ะ นาดอนปู๊นน่ะ อีหล้านี่ได้นาหุงเพี้ย หาดึงกิ๋นตานหาดูเสือเฒ่าเขาไหน ต๋ายเน่อ ก็มันมาผิดกั๋นนี่นะ มันถูกลงกั๋นอะนะ ไปเฝ้าโฮงยาก็อันถูกได้จ้างกั๋นไปอะเนาะ โอ้ มีแต๊เน่อ มันได้ไปนะ จ้างกั๋นไปนี่มีแต๊เน่อ ว่าเปิ้นว่าตั๋ว ก็ไผได้โป๋นี่ดีนะแม่เนาะ ไผได้โป๋ โป๋ป้อโป๋แม่นะ บารมีนั่นน่ะ มาคุ้มครองเฮานะ โอ้ เป๋นบุญกั๋นเนาะ ก็อย่างแม่จันเรือนใสนี่กะ โป๋หลวงหม่อนน่ะเนาะ อยู่กับหลวงหม่อน สบาย สบาย หลวงหม่อนเปิ้นก็จ้วยเหลือตั๋วเก่าได้ เฝ้าเฮือนได้อะ ขอหื้อถึง 100 กั๋นอันไปได้ไปอันปู๊นน่ะ หมอกจ๋ามอะเนาะ เมารถปู๊นนี่ กันมีแม่หม่อนก็มีใบเฝ้าเฮือน แม่น แม่น อยู่ไปทำบุญนะ ตุ๊ อันน่ะกะ โธ่ อย่างนั้นน่ะ อยู่ไปทำบุญไปอะเนาะ ไปมันเป่าว่าง ชัดเจนดีเน่อ โอ้ ขอบคุณเน่อ เวงตาการ เวงตาการ แม่จันเรือนใส เจริญปอน ไหว้สาเจ้าตุ๊ลุงเจ้า โอ้ แม่จันติ๊บมาแถมแล้ว เกตการาม ฟังธรรมวันนี้ดีแต๊ๆ เลยเจ้า แต๊กะ ฟังตั้งแต่เพลงแรกมาเลยเจ้า นั่นนะ โอ้โห ตื่นเจ๊าแต๊กะได้ วันนี้เปิ้นก็เปิดฮับสัญญาณเจ๊า 2 โมงเกิ่งเปิ้นเปิดฮับเพลงเนาะ ฟังหลวงปู่ทองชัดเหมือนเจ้า นั่นนะ อ๋อ เจ้า แต๊กะ แล้วก็ชัดเจนดีเนาะแม่เนาะ เจ้า ชัดเจนเจ้าเลยเจ้า วันนี้ไปตางใดกะ บ่ได้ไปตางใดเนาะ อยู่บ้านอยู่เฮือนงดงานหมดอะ แต่อยู่กับหอกับเฮือน แม่นน่ะ แม่นน่ะ เจ้า ปี๋ใหม่เปิ้นยังงดขบวน เปิ้นห้ามจัดการนี่หว่า มันบ่มีงานอะไรสักอย่าง โอ้ อี้ก็ดีเหมือนกั๋นนะ ต่างคนต่างอยู่ มันบ่เปิงเงินเนาะ วัดก็บ่เปิงเงิน เพราะว่าวัดก็บ่ได้จัดงานแล้วนี่ สรงน้ำกั๋นธรรมดาเนี่ย เจ้า ยินดีแม่จันติ๊บเน่อ เจ้า เป๋นก๋ำลังใจ๋ตุ๊ลุงนะเจ้า ไหว้สาเจ้า แม่จรูนปกปิงเมืองนี่หายไปนะ โทรมากำแล้วฮะ เดี๋ยวก่อนเน่อ อะโหล อะโหล ฮัลโหล นะ นี่ตางใดจ๊ะ ฮัลโหล แม่ ก็เดี๋ยว ก็เดี๋ยว เข้ามาใหม่ เข้ามาใหม่ เดี๋ยวเน่อ เดี๋ยวเน่อ เจริญปอน เจ้า แถมรอบนึ่งนะเจ้า คือว่าอันติดหน้าเนาะ ติดหน้ากั๋นเนาะ เตรียมปากกาไว้แต่บอกคาถา พระคาถาตี้ว่าป้องกั๋นภัยต่างๆ นะเจ้า เดี๋ยวนี้ของเจ้ามันมีสองถ้อยได้นะเจ้า ปีหน้าก็ถ้าได้กิ๋นก็กา อาทิตย์ตุ๊วันก็ติดรถนะเจ้า ไหว้สาเจ้า อ๋อ เปิ้นบอกคาถาเน่อ ฮัลโหล ไหว้สาเจ้าตุ๊ลุง อัน ปุกะ โบกก็หา เจ้า โบกก็หามาแล้ว แม่ไข่แก้ว วงคำ เจ้า ฟัง ตุ๊ลุงฮู้จักอันแม่หลวงเสาอะ แม่หลวงเสาไหน แม่หลวงเสา โบกก็หานี่ค่ะ เอ๊ะ ก็หันหน้านี่แต่ฮู้จักนะ แต่ลืมไปน่ะ มีอันลุงสมบูรณ์น่ะ สมบูรณ์นี่เปิ้นต๋ายไปมื้อนั้นน่ะ เปิ้นก่ำลังตีไปแต่ว่าน่ะจ้ะ โอ้ แม่หยังก่อ แม่หลวงเสาอะ วงศ์บินจา แม่หลวงเสาเอ้ย เจ้า นามสกุลวงศ์บินจา กั๋นตุ๊นั้นหันนี่ฮู้จักอยู่ก่ะ มันเมินแล้วนี่เนาะ ได้ปะกั๋นเมินแล้ว แล้วก็ได้ปะกั๋นเมินแล้วนี่ โอ้ แสดงความเสียใจ๋กับลูกหลานเปิ้นตวยเน่อ เนาะ เจ้า ยังจะได้อยู่เว้ย ไปหวังกับลูกกับหลานนี่มัน เนาะ เฮาอยู่ เฮามีอยู่ เฮาทำได้ เฮ็ดหยังได้ มันก็สะสมของเฮาไปเรื่อยๆ เนี่ย แม่นน่ะ แม่นน่ะ ก็ทำไป เฮาก็สะสมเฮาไว้ แต๊ก่ะ อันนี้ เฮามีไว้แล้วนี่ เฮาบ่เดือดร้อนอะ ทำไปติ๊กๆ มันมี แต๊ก่ะ มีอยู่ เฮาทำได้ มีได้ ทำได้ เฮาทำไปเรื่อยๆ เนาะ เฮาต้องหวังเขาแล้วนะ โอ้ หวังน้ำห้วยหน้าเนี่ยเนาะ แล้วมันก็ เฮาก็เลี้ยงเฮาไปเรื่อยๆ แม่น กินตามไปเรื่อยๆ ขอบคุณแม่ไข่แก้วนักๆ เน่อ เจ้า ฟังอยู่เน่อ ฟังกั๋นนักกั๋นหลายอะ โอ้ แม่พาเขาก็ฟังอยู่เนาะ เจ้า ลุงใหญ่ก็ฟังอยู่เน่อ สาธุ สาธุเน่อ เจ้า อันนี้ก็อันแม่ไข่แก้ว วงคำเน่อ เจริญปอน ไหว้สาเจ้า ตางใดจ๊ะ แม่สมคิดอะ ใจ๋ลอย แม่อยู่วัดป่าตึงงาม ก้างหงส์แม่ก่ะ ป่าตึงงามอะ แม่หยังก่อ แม่บัวพัดอะ แม่บัวพัดดู ฟังอยู่แม่ ป่าตึงไหนน่ะแม่ ป่าตึงงาม ก้างหงส์ ใก้บ้านครูโอนเลย ป่าตึงงามเนาะ ใก้บ้านครูโอนเนาะ เจ้า มันรถมันตันเปิ้นน่ะ มันหนักหลังซ้ายเปิ้นเรื่องแบบ โอ้ ยองเลยว่ามีใครฟังว่าจ้ะ นั่นก็อันปีนั้นเปิ้นบอกว่า ฟังนักขนาดนั้นน่ะเนาะ น่ะ ครูโอนทำอยู่บ้านก้าบ่ฮู้เนาะ เพราะว่าเปิ้นออกงานบ่อยนี่ ไปบ่งานบ่อย แต่แม่ขึ้นไปนะ แต่นั้นอยู่หั่น ไปไหน ฟังตลอดเนาะ ฟังตลอดอะ มันอดทนทานเลย ดีละ เป๋นก๋ำลังใจ๋เน่อ ขอบคุณเน่อ แม่บัวพัดเน่อ ป่าตึงงาม ใก้บ้านครูโอนเนาะ อ้าว 089 955 6506 ไหว้สาครับผม อ๋อ น้องเบลอะ ครับ น้องเบลครับ น้องเบล เดี๋ยวจะไปกาดนะครับวันเนี้ย โอ้ ดีก่ะ เดี๋ยวมะแลงนี่ เดี๋ยวโทรหาตุ๊ลุงก่อน ยังไม่ได้โทรเตื้อ ฟังตั้งแต่ตี 2 เกิ่งแล้วเหรอ ตี้เปิ้นถ่ายทอด อ๋อ ฟังตั้งแต่เพลงมาละ ฟังไปติ๊กๆ เต๊อะเน่อ แล้วก็บ่ได้โทรหาตุ๊ลุงนะ ตุ๊ลุง ไปถ่ายทอด โอ้ แต่เฮาอย่าโทรบอก เพราะว่าถ้ามันบ่ชัดเนี่ย แต่ส่วนใหญ่นี่บ่โทร เพราะว่ามันชัดละ เมืองฝางก็ได้ยิน เหมือนเฮาเปิดสถานีใหม่เลยอะ โอ้ ใสปิ๊งๆ เนาะ อันนี้มีอุปสรรควันนี้นะ อย่างเลยอะ นั่นน่ะ โอ้ ขอบคุณเน่อ น้องเบล น้องเบล ครับ ตางเมืองฝางก็โทรมาพ่องดู แม่ปานีเขา ฮัลโหล เดี๋ยว เข้ามาใหม่เน่อ 170 เจริญปอน ไหว้สาครับลุง โอ้ ไอ้โควิดมาแล้ว ไอ้โควิด โอ้ ติดยากจังยากว่าบ่เดียวแล้วก็ เลยบ่ค่อยได้โทรหาลุงอะ นั่นก็ เอ๊ะ ไอ้โควิดนี่หายไปไหนน่ะ บ่หาย ติดตามตลอด อันนี้โทร จะมาสายแรกก็มันบ่ติด ติดบ่เดียวเนี่ย ฟังตุ๊ลุงจะมาเปิดเพลงแรกว่ะ อ๋อ ก็เลยว่า พอจะท้อแล้วนะแก พอจะกลับโทรศัพท์ คิดว่ามันติดยากเหมือนกั๋นนะแต่ เฮาก็ว่า เอ๊ะ ไอ้โควิดนี่ตี้อื่นนี่โทรมาติ๊กๆ ตี้เฮายังไปยังโทรเองอะ เปิ้นว่าติด นี่สายเปิ้นมัน เปิ้นก็บ่ ตี้ตุ๊ลุงเนี่ย มันติดหลุด ติดหลุดอะตุ๊ลุง อ๋อ แต๊ก่ะ ครับ ก็ติดต๋ามตุ๊ลุงตลอดนะครับ ว่า โทร แต่ถ้าหากว่าคนขี้ท้อเนี่ยมันจะบ่โทรนะ โอ้ ไปละความเปียรโทรมาติดๆ มันตึงติด สายตี้ 1 ตี้ 2 ตี้ 3 ก็ว่าไป แม่ปานีนี่ เอาเตื้อเมื่อ อัน สายแรกก็บ่ติดสักเตื้ออะ แม่ปานี อันตุ้นผึ้ง นั่นแหละครับ เปิ้นยังแม่ปานีว่านะ อันนี้ก็ต้องมาสายแรกก็พอ ตุ๊ลุงบอกว่า เปิดแล้วบอกวันหนึ่งว่าติด 2-3 รอบแล้วมันหลุด เครื่องว่าน่าจะแฮงเหรอ เดี๋ยวนี้นี่ติดแล้ว สบายละเนาะ ครับ แต่ว่าติดต๋ามความจริง ติดต๋ามตุ๊ลุงตลอดทุกรูปทุกต๋นนะ ตุ๊ลุง นั่นกะ ครับ กู้ต๋นกู้องค์น่ะ ตุ๊ลุงก็ฟังน่ะ แต่ตุ๊ลุงได้ออกก็ฟังฮังเปิ้นน่ะ ยินดีเน่อ ขอบคุณไอ้โควิดนักๆ เน่อ สาธุ สาธุ อันนี้ก็บ่โต้ เหนียวแน่นนั่นเน่อ เป๋นหยังอะเดี๋ยวนี้นะ ไอ้หนู ยอดสังอยู่ป๋ายต้นลำไย เจริญปอน ฮัลโหล ติดแล้ว ฮัลโหล ติดแล้วเน่อ ฮัลโหล โห เสียดายเนี่ย เปิ้นบ่อู้แล้วนี่ ฮัลโหล หนึ่ง ฮัลโหล สอง อ่ะ สายใหม่เข้ามาเน่อ สายใหม่เข้ามา เจริญปอน ไหว้สาเจ้า อยู่ตางใดจ๊ะแม่ อยู่เจียงใหม่ อยู่บ้านเฮาเนี่ยครับ ไปต่อแม่ไหน อ๋อ อยู่เจียงใหม่ปู้นเนาะ เจ้า อยู่ว่าอันคอนเสิร์ตหยังหนักเด้อ วันนี้จะไปไหนก็ วันนี้จะไปจ้วยงานตุ๊ปี้เอเนี่ย ตี้วัดต้นแก้วอธิวราราม เหล่าแสนปิ้งเนี่ย ตำบลบ้านเลินทรายทองเนี่ย หลายปิ้ง ฮะ จ้างกำมา จ้างกำนี่เปิ้นบอกเหรอ แล้วก็โฆษณาเปิ้นนะกะ แต่พระบาทเนาะ พระบาทก็บ่ได้ไป พระบาทนี่โต้งานใหญ่เน่อ เปิ้นโบสถ์ลูกแก้วนะ เดี๋ยวถ้าป้าลุงจะฝากไปฮอมกัน โอ้ ขอบคุณหลายๆ เน่อ เจ้า โอ้ อันที่ฝากเฮ็ดหอมหลาก็ ฝากซื้อเฮ็ดหอมปีนั่นน่ะ ฉันก็เจ้าแม่ บ่เป๋นหยัง เจ้า มันช่างเยอะ เอาหื้อขาหน่อย ตามหื้อขาหน่อยนี่เนาะ เจ้า นี่แม่ไพกะ แม่นเจ้า โอ้ย เสียงยังหายไป แม่ไพก็เติมเปิ้น โอ้ แม่ต้อย ฟังแล้ว ฟังแล้วนี่มันนั่น เป็นหวัดเจ้า ปิ๊กไปบ้านเนี่ย อ๋อ แล้วเดี๋ยวนี้ปิ๊กมา 2-3 วัน แต่วันนี้ถ้าได้ปิ๊กไปอะค่ะ ไอ้นี่ถ้าอยู่เออถ้าตัวเอง อ๋อ เดี๋ยว เป๋นหยัง เป๋นหยังเนาะ ขอบคุณเจ้า สาธุ สาธุ แม่อำไพ หรือว่าแม่ต้อย พระบาทตากผ้าเน่อ เจริญปอน โอ้ เข้ามาใหม่ เข้ามาใหม่เน่อ เข้ามาใหม่ เจริญปอน เวลาหลายอยู่เน่อ สาธุ ไหว้สาเจ้า แม่คำปันนะ แม่หยัง แม่บุญปันนะ เจ้า แม่บุญปัน สบเตี๊ยะ เจ้า คนเนี่ยเสียละเจ้า นั่นน่ะ โอ้ คนตั้งแต่เจ๊าแล้วเจ้า แต๊ก่ะ แต่ฟังนี่เจ๊าละเนาะ ฟังเจ๊าละ เจ้า ฟังเจ๊าละ ฟังจนเมื่อ โอ้ เพลงนะเจ้า ฟังเพลงนะเจ้า โอ้ ฟังเพลงนะ ม่วนดีเนาะ เพลงเก่าๆ เนี่ย โอ้ เพลงม่วนดีแต๊ก่ะ เสียดายมาเปิดเฮือน ลื่อหลง จบสักกำก่ะ อันสังคมเมินชังนั่น แล้วก็มันบ่อ่านเฮ้ย มันก็แก้ไขได้ใหม่ มันเก่าแล้วมันก็บ่ค่อยอ่าน นั่นก่ะ มาอ่านได้หน่อยเดียวอะ ขอบคุณแม่บุญปันหลายๆ เน่อ โอ้ แม่บุญปัน สบเตี๊ยะ เอา อันนี้สายมาทั้งสอง เดี๋ยวก่อนเน่อ ฮัลโหล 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 โอ้ มันได้เปิดหูสักกำนี่ มันแตนสักกำเฮ้ย เอาว่าไปเลย มันได้เปิดลำโพงสักกำ อ๋อ โยมพิสมัยอะ แต่ก็ ถึง อ๋อ ขอบคุณ ขอบคุณเน่อ มันได้เปิดลำโพงได้ แหมกำนึ่ง เอามาใหม่เน่อ เอาแต่อี้ก่อน มันได้เปิด มันสายมันแน่น ตุ๊ลุงเต้นได้เปิดสักกำ เอาใหม่ เอาใหม่เน่อ เจริญปอน เจ้า กราบไหว้สาเจ้าตุ๊ลุง แม่ศรีเตี้ย บ้านศรีนครเน่อ ฟังตุ๊ลุงตะเมื่อเจ๊า ตะเมื่อตี 2 ฟังเจ๊าละกะ เจ้า ได้ไหว้พระฮับปอนตวยเน่อ ดีกะ ดีกะ บ้านศรีนคร ฟังกั๋นหลาย หั้นน่ะ บ้านศรีเตี้ยแถมหลาย บ้านศรีเจริญ สามหมู่บ้านเนี่ยฟังกั๋นกู้หลังคาเน่อเจ้า แม่อยู่บ้านศรีนครเนาะ แม่อยู่บ้านศรีนคร ตำบลศรีเตี้ยเนาะ ตำบลศรีเตี้ยเจ้า แล้วก็บ้านศรีนครก็ฟังกั๋นหลาย เปิ้นบ่โทรกั๋น อ๋อ แม่เป๋นตั๋วแทนเนาะ เจ้า บ้านศรีเตี้ยก็ฟังกั๋นกู้หลังคาครัวเรือนเลยเจ้า โอ้ ดีแล้ว ดีแล้ว บ้านศรีเจริญก็ฟังกั๋นนักกั๋นหลายเลยเจ้า โอ้ ดีกะ ครูบาเสาคำ ครูบาเสาคำ เจ้า เจ้า ครูบาเสาคำ วัดหลวงศรีเตี้ยนะเจ้า เจ้าคณะตำบล เจ้า สาธุเน่อแม่เน่อ ตลอดเน่อ ตลอดเน่อเจ้า กราบไหว้สาเจ้า แม่สุขแก้วเน่อ ศรีลาภรณ์ ตำบลศรีเตี้ยเนาะ ขอบคุณเน่อแม่เน่อ เจริญปอน ไหว้สาเจ้าตุ๊ลุง แม่ฟองอะ ใจ้กะ แม่หยัง แม่หยัง โอ้ แม่ศรีนะคะ อ๋อ แม่ศรี แม่ศรี แม่ศรีอัน ต้นผึ้งอะเจ้า แม่ศรีต้นผึ้ง เจ้า พ่อกำลังฟังเจ้าตุ๊ลุง สารภีเนาะ เจ้า โอ้ แม่ศรีต้นผึ้ง ฟังกู้สามกู้ตี้ละเจ้า ว่าตุ๊ลุงได้จัดสักกำ ปิ๊กมาบ่เต้น อันตี้แลงนะ มอบคืนรายก๋านหื้อเปิ้น ต้านพระครูเปิ้นจัดแตน เจ้า ถ้าจัดแตน ว่านี่เติมอยู่นี่ก็ทำได้จัดไว้ พอดีเปิ้นนั้น เปิ้นเต๊ดโลอยู่เนี่ย โลไม้ มาเปิ้นแป๋งพระเจ้า แอ๊ด แอ๊ด อยู่เนี่ย ปะโธ่ มีสมาธิแล้ว แล้วมันก็เสียงเครื่องมันก็เข้าไมค์ตวยเนาะ เจ้า เจ้า ขอบคุณแม่ศรีนักๆ เนาะ เจ้า โอ้ ขอบคุณแม่ศรีต้นผึ้งเน่อ เจ้า มาตี 2 นะเจ้า ฟังอะเจ้า ฟังตั้งแต่ตี 2 แล้ว ตื่นเช้ามานะ เจริญปอน ไหว้สาเจ้า หลวงอ้วนมาละ เด็กหญิงอ้วน มาละ เจ้าได้เข้าเฝ้าพระเจ้าด้วยกั๋นเหรอ ไหว้ก่า ยังเล่าก่อนก็อยู่ว่า ฟังเรื่องหลวงอ้วน ฟังเรื่องหลวงอ้วน มันเป๋นตั๋วเขี้ยวนะ หลวงอ้วนน่ะ กับเอิ้นไปตางอันปู้นนั้น ตางแสนเหมิงนะ เจ้า หลวงบาง หลวงบาง เป๋นโยมแม่ของอาจ๋ารย์เอาหลักเนาะ หลวงบาง 80 ป๋ายเหมือนกั๋นเนี่ย หลวงบางนะ โอ้ ก็สันขวางเนาะ สันขวาง เจ้า วันนี้ ฟังแต่ว่าบ่ได้ว่าตอนนั้นเข้าจะฟัง อ๋อ ว่าตึงบอกว่าเรา ตึงบอกก่อนหน้าแล้วบ่ได้เข้าเนาะ เพราะว่ามันจะเป๋นกังวลน่ะ มันไปงาน มันเป๋นไปงานอื่นเนาะ ก็เลยมอบหมายเวลาให้อาจ๋ารย์พระครู ก็บ่เป๋นหยัง ติดเนี่ย กูโทรมาเลยว่ะ เบิ่งโควิดว่าแกอะ ว่าจะได้สักเทื่อก็โทร อยากได้จังโทรหลังไมค์ก็เรียกอะ เป๋นหยังอะ ขอบคุณหลวงอ้วนหลายๆ เน่อ เจ้า ไหว้สาเจ้า บุญสาเน่อ สาธุ ไปเป๋นบาปเป๋นกรรมเน่อ สำเติมก็เอาหลวงอ้วน เอามาเป๋นอันตั๋วหลิ้น เจริญปอน เข้ามาใหม่ ถ้าได้สายสุดท้ายนี่นะ 028 เจริญปอน ติดแล้ว ฮัลโหล เจ้า กราบไหว้สา กราบไหว้สาเจ้า เจริญปอน แม่อยู่ไหนน่ะ หัวแฝง แม่แหวงเจ้า โอ้ ฟังเป๋นประจ๋ำทุกวันเน่อ แม่หยัง แม่หยังเนี่ย ฟัง แม่แดงเจ้า โอ้ แม่แดง หัวฝายเนาะ ฟังเป๋นประจ๋ำแล้ว แต่ว่าบ่ได้ล่ำได้โทร โทรบ่ติดเหรอเจ้า เดี๋ยวนี้ก็ติดแล้วเหรอ โอ้ ดี เจ้า เจ้า ฟังเป๋นประจ๋ำเน่อ โอ้ ขอบคุณเน่อแม่แดงเน่อ เจ้า ฟังกั๋นจะหลายแล้ว แต่ว่าเปิ้นบ่ได้โทรนะเจ้า เปิ้นได้ฟังยองหูเหลิงหูเหลิงหูเน่อเนาะ เจ้า สาธุเน่อแม่เน่อ แม่แดงเน่อ เจ้า กราบไหว้ โอ้ บุญฮักษา ตุ๊ลุงขออนุญาตยกหูก่อนเน่อ ยกหูไว้ก่อน เพราะว่าจบเวลาตุ๊ลุงละ ท่านพระมหาวิษณุเขาเปิ้นจะสวดมนต์ละ ทวนสายแม่น้อยกาดนัด ปิ้นสายหนึ่ง แม่เพ็ญขาวเตี้ย แม่สมผัดนะ แม่ย้อยสันทราย แล้วก็ป้าเบาะกองงามตวย แล้วก็ป้อเล้งบุญตัน เจดีย์สามยอด แม่บุญพิน โรงพยาบาลล้านนา เอากลอนมาว่าหน่อยหนึ่ง แม่จันเรือนใสนะ แล้วก็แม่จันติ๊บ เกตกาลาม แม่น้อยกาดนัด รอบที่สอง ติ๊ดหน้าเปิ้นจะมาบอกคาถาเน่อ เกียมปากกาไว้เน่อ แม่ไข่แก้ว วงคำเน่อ ก็ขอแสดงความเสียใจกับลูกหลานของแม่หลวงเสาด้วยเน่อ เปิ้นเสียแก่ชีวิตไป แล้วก็แม่บัวพัด ป่าตึงงามเน่อ ใก้กับบ้านครูโอนนะ เปิ้นก็ฟังเป๋นประจ๋ำ น้องเบี้ยวนักร้อง ร้องได้ทุกสไตล์ ไม่ว่าลูกทุ่งลูกกรุง อ้ายโควิด ดอยหลังถ้ำ แฟนคลับประจ๋ำแต๊ๆ ติดยาขนาดตุ๊ลุง ปี้น้องบ้านเฮาเปิ้นอยู่ แม่ต้อย แม่ต้อยเนาะ หรือว่าแม่อำไพ พระบาทตากผ้า แล้วก็แม่บุญปั๋น สบเตี๊ยะ จอมตอง แม่โยมพิสมัยนะ โยมพิสมัยเปิ้นมีข้อคิดจะเหมาะ อันนี้นี่ เตื้อหน้าเอามาใหม่เน่อ เจ้าเต้นปืนฮูสักกำ แม่โยมพิสมัยจากแม่ริม แม่สุแก้ว ศรีลาภรณ์ เปิ้นฟังกั๋นหลายว่ะ ศรีลาภรณ์ ศรีเตะ ศรีเจริญเนาะ แล้วก็แม่ศรี แม่ศรีนี่ก็ตุ่นผึ้ง สารภีเน่อ แม่อวน สันขวาง และสุดท้ายแม่แดง หัวฝายเน่อ ขอบคุณกู้เสียงกู้สายเน่อ ตุ๊ลุงก็ขอนำรายการจากลาศรัทธาไปก่อนเนาะ ศุกร์หน้าปะกั๋นใหม่ ศุกร์เสาร์เนาะ ขอบคุณกู้เสียงกู้สาย วันนี้ปะกั๋นตี้วัดต้นแก้ว อธิวราราม แล้วก็วันตี้ 15 ก็ไปปะกั๋นตี้ 16 ก็ไปปะกั๋นตี้วัดหนองสูน 16 17 ก็ปะกั๋นตี้ทุ่งโป่งเนาะ 18 ก็ขึ้นเฮือนใหม่เนาะ รวยกั๋นนี่ รวยกั๋นใด สุมานี่ ว่าหลิ้นได้ อยู่ดีมีสุขเน่อ อายุ วัณโณ สุขัง พลัง